Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, మీ అందరినీ కూడా దేవుడు మనకు ప్రసాదించిన ఇంకొక రోజు ఈ పరిశుద్ధ బలిని అర్పించడానికి ఆహ్వానిస్తున్నాం. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, ఈనాడు ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేయడానికి ముందుకు వచ్చిన కుటుంబము ఎస్ ఇన్నారెడ్డి అండ్ ఫ్యామిలీ, for the good health of Velangani Kumar and God's blessings upon the family. ee kutumbamu devuni suvartha paricharya intinda vyabhimpa cheyatanaki manaki sahayam andistu unnaru, sponsor chestu unnaru. ee kutumba sabhyula uddesha lakshyala kosamu ee parishuddha balini manam arpinchi vari kosam prarthana cheyipothunnam. alage mana prarthana sahayam korukuntu parishuddha bali pooja pettinchina varu, for good health of Mary Ratna, offered by Mary Ratna, for God's blessings upon Akshita Reddy and Akshay Reddy, offered by Anthan Reddy and Sujata, for special intentions and for good health, offered by Basani Mareddy Agatha, for special intentions and for the good health, offered by Adhuri Shaw Reddy and Selagrina, for the departed souls of all the fathers and sisters, offered by Prabha. Thanksgiving Mass for God's grace and special blessings upon Pranvith, and for special intentions offered by Pratyusha and Prashant, for special intentions and Thanksgiving Mass offered by Pratap Reddy, Jyoti, T. Rajiv Reddy. Thanksgiving Mass for the good health of Sushma, for God's blessings upon the family, offered by B. Sudhakar Reddy, Rani, B. Sarmishta. God's blessings upon the family, for the good health and a good future of the children, offered by Francis and family, for the good health of the family, offered by Ambati Nirmala, for good health of the family and for special intentions and healing from coronavirus, for all people and all the departed souls of the coronavirus, offered by Kumaridi, Lourdumaridi and Shanti Prashwit. Thanksgiving Mass for healing from corona, offered by Anne Francis, for the departed soul of Boga Maria Karuna Kumar, offered by Boga Arogyam. Thanksgiving Mass for the departed souls of Gladys Balaraju and the healing of arthritis and good health of the family, bright future of Balacharan, offered by Marneni Balachandrasekhar and Jayanti and family, for the departed soul of Basani Sundaramma, offered by Shobha. Birthday blessings upon Gali Arogyamma and for her good health and Thanksgiving Mass, offered by Gali Mohan Reddy and Akhilesh Reddy, for the good health of Sankta Kumari and healing and speedy recovery from corona, offered by family members, for all the blessings received and for special intentions of the family, offered by Erva Jeevan Reddy and family. Thanksgiving Mass to Sacred Heart of Jesus and birthday blessings upon Kumar Reddy and Naredi, for the departed soul of Yerva Shantamma Mareddy and Pothu Reddy, Silivamma and Shaw Reddy, for the good health of Veda, offered by Inyasamma K. Amount returned from Anthan Reddy and Paul Raj, offered by Robert Vani, and marriage proposal for Rekha, for good health of the family and the healing from corona and a spiritual growth, offered by Baby Shamili and family, for the good health of K.K. Kumar and K. Velangini and family, offered by Velangini and family, for the departed souls of the family members, offered by Jean Stephenson. Priya Sahodari Sahodalara, ee Parishuddha Bali Pooja Udesha Lakshyalannitini Kuda Manam Eenadu
ప్రభు సన్నిధిలో కానుకగా అర్పించి ఈ కుటుంబ సభలందరినీ దేవుడు హేరళముగా దీవించాలని, దేవుని ఆశీర్వాదములు వారిపై కుమరించబడాలని మన పరిశుద్ధ బలిలో వారి కోసము ప్రార్థన చేసుకుందాం. మీరు ఎక్కడ ఉన్నా సరే రెండు చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకోండి. ఈ పరిశుద్ధ బలి పూజలో మీ అందరి విన్నపాలను, ఉద్దేశ లక్ష్యాలను, మీ ప్రార్థనలను ఆ భగవంతుని పరిశుద్ధమైన బలిపీఠం మీద కానుకగా అర్పించుకుంటూ, ఈ పరిశుద్ధ బలి పూజ యోగ్యత మీ అందరూ పొందాలని మనం ప్రార్థన చేసుకుందాం. పిత పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన నాథుడైన యేసు క్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రేమన సహోదరి సహోదరులారా, గత రెండు రోజులుగా నరకము ఒక సత్యము అనే అంశాన్ని మనం ధ్యానిస్తూ వస్తూ ఉన్నాం. ఈనాడు మూడవ దినం. నరకానికి ఎవరు వెళ్తారు? ఈ అంశాన్ని మనం ఈరోజు ధ్యానిస్తూ ఉన్నాం. ఎలాంటి పనులు చేయువారిని దేవుడు తుది తీర్పున నరక శిక్షకి గురి చేస్తారు అని మనం దీన్ని అర్థం చేసుకోవచ్చు. లేదా ఒక మనిషి దేవుడు వారికి ఇచ్చినటువంటి స్వేచ్ఛతో, స్వాతంత్ర్యముతో ఎలాంటి దేవునికి విరుద్ధమైన, దేవుని ఆజ్ఞలకు విరుద్ధమైనటువంటి తప్పులు పొరపాట్లు చేస్తూ నరకానికి వారే స్వయంగా వెళ్ళిపోతూ ఉన్నారు అని కూడా మనం దీన్ని అర్థం చేసుకోవచ్చు. అందువలన ఈ పరిశుద్ధ బలి పూజలో వాక్యాన్ని సద్దుతూ అలగించండి. ఉదయం నుంచి సాయంకాలం వరకు మీరు చేస్తున్నటువంటి క్రియలలో, మీరు మాట్లాడుతున్న మాటలో, మీ మనస్సులో ఉన్నటువంటి తలంపులో నరకానికి వెళ్ళే పనులు, మార్గాలు, క్రియలు చేస్తూ ఉన్నారా? లేదా దేవుని బిడ్డలుగా పరలోకానికి, నిత్య నివాసానికి అర్హులుగా, దేవుని బిడ్డలుగా మనం జీవిస్తూ ఉన్నామా? రెండు చేతులు ఒక నిమిషం గుండె మీద పెట్టి కళ్ళు మూసుకోండి. మీ మనస్సాక్షిని ఒకసారి పరిశీలించండి. నీ మాటలు ఎలా ఉన్నాయి? క్రియలు ఎలా ఉన్నాయి? మీ తలంపులు ఎటువంటిది? మీ సంబంధాలు ఎలా ఉన్నాయి? దేవునితో, దేవుని ఆజ్ఞలతో నీకున్నటువంటి సంబంధం ఎటువంటిది? తెలుసో తెలియక చేసిన పాపములు, దోషములు మన్నించమని ఆ భగవంతుణ్ణి మరొకసారి ఈ పరిశుద్ధ బలిలో అడిగి విడుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాకు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపము చేసితిమి. ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియ మాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరును నా కొరకు మన కర్తయైన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతిమాలుచున్నాము. సర్వశక్తి గల సర్వేశ్వరుడు మనందరిపై దయ చూపి మన పాపములు, దోషములు కరుణతో, కృపతో మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. ఆమేన్. తండ్రి దేవా, మాపై దయ చూపండి. తండ్రి దేవా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. పావనాత్మ దేవా, మాపై దయ చూపండి. పావనాత్మ దేవా, మాపై దయ చూపండి. ప్రార్థించుదము. మా కర్తయగో సర్వేశ్వర, మీరు మీ శక్తి సామర్థ్యములను
మానవులను కనికరించి క్షమించుటయందు ప్రదర్శించుచూ ఉన్నావు. మీ నిత్య వరములను మా మీద కృమరించి మేము మీ ఆజ్ఞలను ఆచరించుచు స్వర్గానందమందు మేము నడుచుకుంటూ మా జీవిత యాత్ర ముగించినప్పుడు మీతో కలిసి ఆ నిత్య ఆనందం అనుభవించు భాగ్యము మాకు ప్రసాదింపుడు. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము, ఆమేన్. మొదటి పట్టణము పునీత పౌలు తెస్సలోనిక ప్రజలకు రాసిన రెండవ లేఖ 1వ అధ్యాయము పవిత్ర వచనములో 5 నుండి 10 వరకు. దేవుని నీతిబద్ధమగు తీర్పునకు ఇది నిదర్శనము, ఏలన దీని ఫలితముగా మీరు దేని కొరకై కష్టపడుచున్నారో ఆ దేవుని రాజ్యమునకు మీరు యోగ్యులగుదురు. ఏలన దేవుడు ఏది న్యాయమో దానినే చేయును. మిమ్ము కష్టపెట్టు వారికి కష్టములు కలిగించును. శ్రమనందుచున్న మీకు మాతో కూడా విశ్రాంతిని కలిగించును. శక్తివంతులకు దేవదూతలతో యేసు ప్రభువు దివి నుండి ప్రత్యక్షమైనప్పుడు ఆయన ఇట్లో చేయును. దేవుని ఎరుగని వారిని శిక్షించుటకును మన యేసు ప్రభువును గూర్చిన సువార్తకు విధేయులు కాని వారిని దండించుటకును అగ్ని జ్వాలలతో ఆయన దివి నుండి దిగివచ్చును. దేవుని సన్నిధికిని ఆయన మహత్తర మహిమకును దూరస్థులై శాశ్వత వినాశనమునటి దండనమునకును వారు గురి అగుదురు. తన ప్రజల నుండి మహిమను పొందుటకును విశ్వాసుల నుండి గౌరవం పొందుటకును ఆ దినమున ఆయన వచ్చును. మేము చెప్పిన సందేశమును మీరు విశ్వసించితిరి కనుక వారిలో మీరును ఉందురు. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. పునీత మత్తయి గారు వ్రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా నీకు మహిమ కలుగునుగాక. మత్తయి సువార్త 5వ అధ్యాయము పరిశుద్ధ వచనాలు 27 నుంచి 30 వరకు. విభజరింపరాదు అనే శాసనమును మీరు వినియున్నారు కదా, కానీ నేనిప్పుడు నొక్కి ఒక్కనుచున్నదేమనగా, కామేచతో పరస్త్రీని పరికించు ప్రతి వ్యక్తి ఆమెతో మనస్సున విభజించినట్లే. కనుక మీ కుడి కన్ను మీకు పాపకారణమైనచో దానిని పెరికి పారవేయుము. నీ దేహమంతయు నరగము పాలగొట్ట కంటే మీ అవయవములో ఒకదానిని కోల్పోవుట మేలు. నీ కుడి చేయి నీకు పాపకారణమైనచో దానిని నరికి పారవేయుము. నీ దేహమంతయు నరగము పాలగుట్ట కంటే నీ అవయవములో ఒకదానిని కోల్పోవుట మేలు. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా నీకు స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడునుగాక, ఆమేన్. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియులారా, చాలా చాలా ముఖ్యమైనటువంటి సందేశాలు మనం ఈ రోజులలో ధ్యానిస్తూ ఉన్నాం. అందువల్ల 1 నిమిషం ప్రార్థన చేసుకుని పరిశుద్ధాత్మ సహాయం కోరుకుందాం. దేవ, మాకు సహాయం చేయండి. ఈరోజు దేవుని యొక్క సజీవమైన వాక్కు బోధించబోతున్న నాకు, ఆలకిస్తున్న బిడ్డలకి నీ ప్రసన్నతను అనుగ్రహించండి ప్రభువా. ఆత్మయు జీవమై ఉన్న దేవుని పరిశుద్ధమైన వాక్కు ఆధారం చేసుకుని ఎవరు నరకానికి వెళ్ళిపోతారు, ఎలాంటి వాళ్ళని దేవుడు నరక శిక్ష గురి చేస్తారు, ఎవరు సైతానికి సైతాన దూతల కోసం సిద్ధం చేయబడినటువంటి నిత్యాగ్నికి
గురి అవుతారు. ఈ యొక్క అంశాన్ని ధ్యానిస్తూ ఉండగా, దేవా మాకు బుద్ధిని, జ్ఞానమును, శ్రద్ధను దయచేయండి, దైవ భక్తిని, దైవ భయమును కలిగించండి ప్రభువా. దైనందిన అనుదిన జీవితములో నీ మార్గం మాత్రమే మేము వెతకేలాగున, నీ సన్నిధి మాత్రమే మేము కోరుకునేలాగున, మీకు మాత్రం మెప్పు కలిగించేలాగున మీ సొంత బిడ్డలుగా మమ్మల్ని మార్చండి. సకల దూతలారా, పునీతులారా, మా కొరకే విజ్ఞాపన ప్రార్థన చేయండి. అమ్మా మరియ తల్లి, మాకు సమీపమునే ఉండి మా కోసం ప్రార్థించమని వేడుకుంటున్నాం. దేవ వరప్రసాదం చైతాన్యం మరి అమ్మా వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భాబలముకు యేసు ఆశీర్వదింపబడిన వారుగానే. పరిశుద్ధ మరియమ్మ, సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు ప్రార్థించండి. ఆమేన్. పితాపుత్ర పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లును ఇప్పుడును ఎప్పుడును సదాకాలం మీకే మహిమ కలుగునుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, పరిశుద్ధ గ్రంథమే మనకు ఆధారం. నేను నిన్న వాక్యంలో చెప్పినట్లుగా, ఎంత చక్కగా నరకము ఒక వాస్తవమని మనం తెలుసుకున్నాం. ఆ నరకములో ఉన్నటువంటి ప్రత్యేకతలు ఏంటో మనం ధ్యానించుకున్నాం. అలాగే యేసు క్రీస్తే స్వయంగా పరిశుద్ధ గ్రంథములో అందరికంటే ఎక్కువగా నరకాన్ని గురించి మాట్లాడే ఒకే ఒక వ్యక్తి అని కూడా మనం ధ్యానించుకుందాం. ఈరోజు ఈ నరకానికి వెళ్ళే వ్యక్తులు ఎవరు? స్ట్రైట్ వే మనం వాక్యములో ప్రారంభిస్తూ ఉన్నాం. కీర్తన గ్రంథము 9వ అధ్యాయము తీసుకుంటాం, 17వ వచనం. ప్రియ సహోదరి, ప్రియ సహోదరులారా, కీర్తన గ్రంథము 9వ అధ్యాయము 17వ వచనములో ఎలాంటి వ్యక్తులు, ఎలాంటి రాష్ట్రము, ఎలాంటి దేశము నరకాగ్నికి గురి అవుతారు అని చక్కగా వాక్యం పలుకుతూ ఉంది. విందామా. దుష్టులు దేవుని విస్మరించు, జాతులు మృత్యువాత బడుదురుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియులారా, అక్కడ తెలుగు బైబిల్కి ఇంగ్లీష్ బైబిల్కి మళ్ళా తేడా ఉంది. తెలుగులో ఏముందంటే మృత్యు బాధ పడుదురుగాక అని ఉంది, కానీ ఇంగ్లీష్లో The wicked shall depart to Sheol and all the nations that forget God. Anaga devunni marichipoye jaatulu alage dushtulu narakaagniki guri avutaru. Spashtanga undi English Bible lo, they shall depart to Sheol, vallu narakaagniki velli potaru ani spashtanga English Bible lo undundi. ఇక్కడ రెండే, దేవుణ్ణి మర్చిపోయే ప్రజలు, ఎవరి జీవితములో అయితే, ఎవరి కుటుంబములో అయితే, ఏ రాష్ట్రములో అయితే, దేశములో అయితే దేవునికి స్థానం లేదో, దేవుణ్ణి మర్చిపోయి జీవిస్తూ ఉన్నారో అలాంటి వాళ్ళు. రెండవదిగా దుష్టుడు, దుష్టత్వం కలిగి ఉన్నవాళ్ళు, దుష్ట మనస్సు కలిగి ఉన్నవాళ్ళు వాక్యం పలుకుతూ ఉంది, తప్పక నరకాగ్నికి గురి అవుతారు. ఇంకా కీర్తన గ్రంథం బిడ్డలారా 55వ అధ్యాయము మనం చదువుతాం, 15వ వచనం. కీర్తన గ్రంథము 55వ అధ్యాయము 15వ వచనములో అక్కడ 2-3 అంశాలు కీర్తనకారుడు మనకు రాసి పెట్టాడు. ఒకటి ఏంటంటే ప్రియబిడ్డలారా, మృత్యు మరణం వారిపై వచ్చి పడును అని మనం చదువుతూ ఉన్నాం. రెండోది ఏంటంటే They go down alive into the Sheol అని ఉంటుంది. అంటే
బ్రతుకుతూ ఉండగా జీవంతోనే వారు నరకాగ్నికి గురి అయి వెళ్ళిపోతారు. అలాగే మూడో అంశం ఏంటి ప్రియపిల్లారా, ఎవరైతే మనస్సులో వారి ఆలోచనల్లో లేదా వారి ఇంట్లో సైతానికి సంబంధమైన పనులు కట్టుకుంటారో చేస్తూ ఉన్నారో అలాంటి వాళ్ళు కూడా నిత్యం నరకాగ్నికి గురి అవ్వటం తప్పదు. ఎంత స్పష్టంగా ఉందండి, ఒకసారి విందామా 15వ వచనం. మృత్యువు నా శత్రువులపైకి హఠాత్తుగా దిగివచ్చునుగాక. గమనించండి, దేవునికి శత్రువులుగా ఉన్నటువంటి, దేవునికి విరుద్ధమైనటువంటి జీవితం జీవిస్తున్న వాళ్ళపైకి మృత్యు మరణం హఠాత్తుగా అంటే ఇమ్మీడియట్లీ వెంటనే వారిపై మరణం వచ్చునుగాక. ఇంకా వారు సజీవులు గాని పాతాళమునకు పోవుదురుగాక. మై గాడ్, ఒక్కసారి ఆలోచించుకోండి, సజీవులుగా జీవముతో ఉండగానే ఘోరమైనటువంటి నరకాగ్నిలోకి వెళ్ళిపోవటం అంటే ఒక్క నిమిషం ఆలోచించుకోండి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మండుతున్న అగ్నికుండానికి సజీవులుగా వెళ్ళిపోతాయి, దానిలో తీసుకుని పోయి పడేస్తే ఎలా ఉందండి? దానియేల్ ఫ్రెండ్స్ అయినటువంటి ముగ్గురు, షాడ్రక్, మేషక్, అభిజ్ఞగోలు, వీళ్ళ కోసం నబుకద్నెస్సర్ పెద్ద అగ్నిగుండము తయారు చేశారు. ఆ మంటను 7 లెట్లుగా వాళ్ళు చెరలేగేలాగున చేశారు. దానియేలు ప్రవక్త గ్రంథములో మనం ఏం చేస్తూ ఉన్నామంటే వెళ్ళారా, ఈ షడ్రక్, మేషో, అభిజ్ఞగోలను తీసుకుని పోయి ఆ నరక అగ్ని కుండములో పడవేయటానికి దగ్గరికి పోయే వాళ్ళే కలిగిపోయారంట. ఆలోచించుకో, షడ్రక్, మేషక్, అభిజ్ఞగోలను మండుతున్నటువంటి అగ్ని కుండములో, ఫర్నస్లో పడవేయటానికి సైనికులు, సిబ్బందులు వారిని కాళ్ళు చేతులు కట్టి దానిలో పడవేయటానికి తీసుకుని పోతే వారే ఆ అగ్ని దగ్గరికి రాగానే వాళ్ళు కాలిపోతున్నారంట. అప్పుడు ఒక నిమిషం ఆలోచించుకోండి, సజీవులుగా శరీర రక్త మాంసములతో ఉన్న మనిషి ఆ అగ్ని కుండానికి నడుచుకుంటూ వెళ్తే అందులో నిన్ను నెట్టేస్తే లేదా ఈ సైతానులు, సైతాన్ దూతలు వచ్చి నిన్ను ఈడ్చుకుంటూ పోయి అందులో కట్టెలు పడేసినట్లు పడేస్తే ప్రియపడ్డారా ఎట్లా ఉండది? అలా తీసుకెళ్ళి పడేస్తారంట. ప్రియ సహోదరి, ప్రియ సహోదరులారా, నేను ఈ తెలుగు బైబిల్కి ఇంగ్లీష్ బైబిల్ రెండింటికి మధ్యలో కంపేర్ చేస్తూ నేను చదువుతూ ఉన్నాను కాబట్టి చాలా తప్పులు మళ్ళా మళ్ళా వస్తూ ఉన్నాయి ఈ తెలుగు అనువాదన బైబిల్లో. ఇంగ్లీష్లో ప్రియపడ్డారా అక్కడ 3 పాయింట్స్ ఉన్నాయి, అంశాలు ఉన్నాయి. ఒకటి ఏంటంటే, వాక్యం వెలుగుతూ ఉంది, దేవునికి విరుద్ధమైనటువంటి పనులు చేస్తూ ఉన్న దేవుని శత్రువులపైకి మరణం హఠాత్తుగా వచ్చునుగాక వస్తుంది. 1. 2, ఒకటి ఏముందంటే, అలాంటి వాళ్ళు దుష్టులు సజీవులుగానే నరకాగ్నికి వెళ్ళిపోదురుగాక, అలా నిన్ను పంపేస్తాడు. 3, ప్రియపిల్లారా, ఇంగ్లీష్లో ఈవిల్ ఇన్ దేర్ మైండ్స్ అండ్ అట్ హోమ్ అండ్ ఇన్ దేర్ హార్ట్స్. ఇది చాలా ముఖ్యం. ఈవిల్ అనగా దుష్టత్వము, పాపము, మూర్ఖత్వము ఏ వ్యక్తి అయితే వారి మనస్సులో పెట్టుకుంటారో, వారి గుండెలో, హృదయంలో, ఆలోచనలు పెట్టుకుంటారో, ఇంట్లో చేస్తారో. హలో, శ్రద్ధతో వినండి, దేవునికి పరిశుద్ధమైనటువంటి ఆలయముగా ఉండవలసినటువంటి ఒక ఇల్లు, నీ కుటుంబం, నీ ఫ్యామిలీ, నీ హౌస్లో ఆ పవిత్రత లేకుండా నీ ఇంట్లో పాపం కట్టుకుంటే, నీ ఇంట్లో పాపం దాచిపెడితే, దుష్టత్వము మీ ఇంట్లోనే జరగటానికి అవకాశం ఇస్తే ప్రియులారా నువ్వు కూడా నరకాగ్నికి యోగ్యుడే.
నీవు నివసిస్తున్న ఇల్లు పరిశుద్ధంగా ఉండాలి, పవిత్రంగా ఉండాలి. వాక్యంబలగుతూ ఉంది. ఈ అంశం తెలుగు బైబిల్లో లేదు, ఇంగ్లీష్ బైబిల్లో ఉంటుంది. మనస్సులో దుష్టత్వం పాపం ఉండకూడదు అని, హృదయములో మీ ఆలోచనలో పాపం ఉండకూడదు అని, నీ ఇంట్లో పాపం ఉండకూడదు. ఇది మూడు పరిశుద్ధంగా ఉంచకపోతే బైబిల్లారా, నువ్వు కూడా నరకాగ్నికి గురి అవుతావనేటువంటి అంశమే ఈనాడు మనం పరిశుద్ధ గ్రంథములు బైబిల్లారా చదువుతూ ఉన్నాం. అందుకే నీ తలలో నీ బుద్ధిలో ఎలాంటి ఆలోచనలు పెట్టుకుంటున్నావో, గుండెలో ఎలాంటి తలంపులు నువ్వు మోసుకుంటున్నావో, నీ ఇంట్లో ఎలాంటి కార్యాలు జరుగుతూ ఉన్నాయో జాగ్రత్తగా ఉండు. ఎందుకంటే పరిశుద్ధ గ్రంథమే మాట్లాడుతూ ఉంది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఒక విషయం పరిశుద్ధ గ్రంథం తెలివిస్తూ ఉంటుంది, నరకం ఎప్పుడు కూడా నిండిపోవదంట. అంటే నరకానికి ఏమి లేదు, హౌస్ ఫుల్ లేదు. చాలా విశాలమైన స్థలం ఎక్కడ ఉంది, నరకములో ఉంది. అది అగ్ని చెరువు కాబట్టి విశాలమైన స్థలం ఉంది. అనగా ఎంతమందినైనా మృంగివేయటానికి, ఎంతమందినైనా నాశనం చేయటానికి, ప్రియులారా, సైతాన్ కోసం శుద్ధం చేయబడినటువంటి ఈ స్థలం నరకం రెడీగా ఉంటుంది, ఎప్పుడు కూడా ఓపెన్. వాక్యమింటాం బిడ్డలారా, సామెతల గ్రంథం 27:20, సామెతల గ్రంథం 27:20 ప్రిబిళ్ళరా, ఈ ప్రపంచంలో ఎన్ని కోట్ల కోట్ల బిలియన్స్ అంటే మిలియన్స్ మనుషులు ఉన్నా, ఎంతమంది దేవునికి విరుద్ధంగా తిరుగుతూ ఉన్నారో, చేస్తూ ఉన్నారో, వారందరినీ తీసుకోవటానికి, వెల్కమ్ చేయటానికి నరకం రెడీగా ఉందంట. విందామా. పాతాళ లోకమునకు నాశనమునకు తృప్తి లేదు, నరుని ఆశలకును అంతము లేదు. ప్రియులారా, పాతాళ లోకానికి తృప్తి లేదు అంటే ఏంటి? ఇప్పుడు ఉదాహరణ చెప్తానండి. మీరు భోజనం చేస్తూ ఉన్నావంటే, ప్రియులారా, ఒక ప్లేట్ భోజనం సమృద్ధిగా చక్కగా మీరు తిన్న తర్వాత మీకు తృప్తి కలుగుతూ ఉంటుంది. మంచి భాషలలో కొంతమంది కడుపు నిండింది అంటారు. కడుపు నిండింది అంటే అర్థమేంటి? ఇంకా నా కడుపులో ఇంకా భోజనం పెట్టడానికి స్థలము లేదు, నాకు తృప్తి కలిగింది, ఐఎమ్ హ్యాపీ, నాకు ఇంకా భోజనం వద్దు, బస్ చాలమ్మా చాలు అంటారు. వాక్యం వెలుగుతూ ఉంటుంది, నరకానికి ఎప్పుడూ తృప్తి కలగదు. ఎంతమందినైనా ఎప్పుడైనా తీసుకోవటానికి నరకం నరకాగ్ని సిద్ధంగా ఉంది. ఎంత ఘోరమైన పరిస్థితి ప్రియ సహోదరి, ప్రియ సహోదరులారా. అంతే మాత్రం కాదు, ఎందుకు నరకానికి తృప్తి లేదు అంటే, ఎందుకు అనేకమైనటువంటి స్థలం దానిలో ఉంది అంటే, ప్రియులారా, వాక్యం పలుకుతూ ఉంది, షియో నరకం పాతాళం క్యాన్ బి ఎక్స్టెండెడ్. అంటే ఎంతమంది నరకానికి వస్తూ ఉన్నారో, వచ్చి పడుతూ ఉన్నారో, వాళ్ళ కోసం వారిని మృంగటానికి, వాళ్ళని తీసుకోవటానికి నరకం ఇలా పెద్దగా చేసుకునే అవకాశం కూడా ఉందంట. అంటే ఇలాస్టిక్ సిటీ. నరకానికి ఉన్న ప్రత్యేకత విందామా ప్రియులారా. యెషయా ప్రవక్త గ్రంథం 5:14 ఈ నరకానికి ఇంకొక ప్రత్యేకత కూడా ఉంది అని వెలుగుతూ ఉంటుంది. ప్రియులారా, ఇలాస్టిసిటీ ఉంది కాబట్టి ఎంతమంది వచ్చి పడుతూ ఉన్నా అది మెల్లమెల్లగా పెరుగుతూ ఉంటుంది, పెద్దగా అవుతూ ఉంటుంది నరకం. విందామా. పాతాళము వారి కొరకు ఆకలికొని ఉన్నది, నోరు విశాలముగా తెరుచుకొని ఉన్నది, యెరూషలేము నందలి ప్రముఖులను రణగోణి ధ్వనిచ్చేయు సామాన్య ప్రజలను దాని నోట బడుదురు.
ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 అది ఎప్పుడు కూడా ఇలా పెద్దగా నోరు తెరచి ఉందంట బాబోయ్ నరకం ఈ సైతాన దూతలు ఇలా ఈడ్చుకుంటూ లాక్కుండిపోయి ఇలా అందులో నిన్ను పడేస్తూ ఉంటే నరకం ఇలా పెద్ద నోరు వెప్పి నీ కోసం రెడీగా ఉందంట అది ఎల్లారు చదువుతుందంట అందువలన ఎప్పుడు కూడా నరకానికి హౌస్ఫుల్ లేదు ప్రియ సహోదరి ప్రియ సహోదర ఈ ఒక విషయం మనకు పరిశుద్ధ గ్రంథాలు తెలియజేస్తూ ఉంటుంది అందువలన ఈ ప్రపంచంలో ఎంతమంది తప్పుల పనులు చేసినా పాప పనులు చేసినా ప్రియపడ్డారా వారందరికీ సైతాను కావలసినటువంటి స్థలం సిద్ధం చేసి కూర్చుంటాడు రెండు కార్యాలు గమనించండి నేను రెండు నెలల క్రితం ఈ అంశం చెప్పాను కానీ దీనికి అనుకూలమైనటువంటి ఒక ప్రేరణ ఆత్మ ఇస్తూ ఉంది కాబట్టి చెప్తున్నాం అదేంటంటే ప్రియపడ్డారా సైతాన్ రెండు కార్యాలు చేస్తాడంట ఒకటి ఈ ప్రపంచములో బతికి ఉన్నంత కాలం నిన్ను నీకు పాపం చేయటానికి పాప ప్రేరణ కలిగిస్తాడు నిన్ను శోధిస్తాడు దేవునికి విరుద్ధంగా తప్పు చేయటానికి బలవంతం చేస్తారు టెంప్టేషన్ కలిగిస్తాడు బుద్ధి కలిగిస్తాడు ఆలోచన కలిగిస్తాడు ఇంకొక మాట చెప్పాలంటే నిన్ను ఈ లోకములో తప్పు చేపిస్తాడు దేవునికి విరుద్ధంగా తప్పు చేపిస్తాడు దేవుని ఆజ్ఞలకు విరుద్ధంగా తప్పు చేపిస్తాడు దేవుని పరిశుద్ధాత్మ ప్రేరణకి విరుద్ధంగా తప్పు చేపిస్తాడు తోడి సోదరి సోదరులకు విరుద్ధంగా తప్పు చేపిస్తాడు దేవుని పరిశుద్ధాత్మకు ఆలయమైన నీ శరీరానికి కూడా విరుద్ధంగా తప్పు చేపిస్తాడు యేసు క్రీస్తునే శోధించిన సైతాను నిన్ను వదిలి పెడతాడా ఇది సైతాని ప్రపంచంలో చేస్తున్నాడు ఒకటి ఒక పని రెండోది ఏంటనే ప్రియపడ్డారా నీ మరణానంతరం తుది తీర్పు టైములో అంతిమ తీర్పు సమయములో దేవుని దగ్గర నిలబడి నీకు విరుద్ధంగా నేరారోపణం చేసి చూడు వీడు ఇన్నిన్ని తప్పులు చేసుకున్నాడు వీడు ఇన్నిన్ని పాప పనులు చేశాడు వీడు నాకు చెందినవాడు ఈమె నాకు చెందినది అని దేవుని ముందు నేరారోపణం చేసి ప్రియులారా నిన్ను నరకానికి లాక్కును తీసుకుని పోగొట్టడానికి వాడు రెడీగా ఉన్నాడంట ఇది కథ చెప్పట్లేదు ప్రియ సహోదరి ప్రియ సహోదరా నేను చెప్పిన వాక్యములో ఇది ఉంది పరిశుద్ధ గ్రంథములో ఉందండి అంటే ఎలా అంటే ప్రియపడ్డారా ముందు మంచిగా నవ్వుకొండు మంచిగా మాట్లాడుతూ నీకు అనుకూలంగా ఉన్నట్లు నటించి చూపించి చేసి నీ వెనకాల గుంద తవ్వే పని వెన్న పోసిన పొడిచే పని మోసం చేసే పని చీటింగ్ పని ఇదే ఆదిమ దంపతులకు కూడా కలిగినటువంటి ప్రాబ్లం పాపం చేసే ముందు వాళ్ళతో ఏం చెప్పారు ఆదిగాండం మూడవ అధ్యాయం రీపట్లారా మీరు ఈ పండ్లు తింటే నీవు దేవునిలాగా అవుతావు మంచి చెడ్డ తెలుసుకుంటావు దేవుడు చెప్పిన మాట నిజం కాదు చెప్పలేదా చెప్పారు పాపం చేసిన తర్వాత ఏమైంది ప్రియులారా ఇదే ఆ మోసం అందుకే సైతాన్ని జాగ్రత్తగా ఉండాలి సైతాన్ని విషయం మీద అన్ని తీయని పనులు అన్ని కంటికి ఇంపముగా ఉన్నటువంటి పనులు కనుల పండుగ ఉన్నటువంటి కార్యాలు చేయటానికి ప్రేరేపిస్తాడు కానీ ఆ సైతానికి ఉగ్ర రూపం ఏంటంటే భయంకర రూపం ఎక్కడ చూస్తావంటే అది పరలోకములో చూస్తావు నరకములో చూస్తావు ఈ ప్రపంచంలో కేవలం ముట్టి రిగర్ట్స్లే బ్యూటీ మాత్రం చూపిస్తాడు అందచందాలు చూపిస్తాడు డబ్బు చూపిస్తాడు అహంకారం చూపిస్తాడు కానీ వాస్తవ నిజ విశ్వరూపం నువ్వు చూస్తావు అక్కడ
ప్రియ సహోదరి, ప్రియ సహోదరులారా, తీసుకుంటామా దర్శన గ్రంథం 20:10 ప్రియులారా, అబద్ధ ప్రవక్తలు అబద్ధ బోధకులు సైతానుకు తగినటువంటి సేవ చేస్తున్నటువంటి వాళ్ళు కూడా పరలోక రాజ్యానికి కాదు నిత్య నరకానికి పోయేవాళ్ళే అని వాక్యం పలుకుతూ ఉంది. ఇక్కడ మీ ముందు ఒక అంశం తీసుకురానుకున్న ప్రియులారా, అదేంటంటే బోధకులు. అది గురువులు కావచ్చు, అమ్మగారులు కావచ్చు, దేవుని సేవకులు సేవకురలు కావచ్చు. ప్రియులారా, బోధిస్తూ ఉన్నవాళ్ళు, ప్రీచింగ్ చేస్తున్న వాళ్ళు, టీచింగ్ చేస్తున్న వాళ్ళు, ఇతరులని నడిపిస్తున్న వాళ్ళు ఈ విషయం మీద జాగ్రత్తగా ఉండాలి. విందామా 20:10. అంతటా ఆ మృగమును అసత్య ప్రవక్తను ఏ గంధపుట అగ్ని గుండములో నెట్టబడురో మోసగాడుగా ఆ సైతాను దానిలోనికే త్రోయబడును. వారు ఆహోరాత్రములు కలకాలము పీడింపబడుదురు. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియులారా, అబద్ధ బోధకులు, ఫాల్స్ ప్రాఫెట్స్, ఫాల్స్ టీచర్స్, అంటే పరిశుద్ధ గ్రంథములో దేవుడు రాసి ఇచ్చినటువంటి ఈ రక్షణ సువార్తను సరైనటువంటి ఆత్మ ప్రేరణ కలిగి బోధించకుండా, దేవుడు ఏ ఉద్దేశముతో పరిశుద్ధ గ్రంథం రాశాడో ఆ ఉద్దేశం సరిగా మానవుల జీవితములో జరగనీయకుండా ఈ పరిశుద్ధ గ్రంథాన్ని, ప్రియులారా, మనుషులు రక్షణ మార్గానికి నడవకుండా, దేవుని పట్ల భయభక్తి కలిగి జీవించుకోకుండా, నిత్య రక్షణ పొందుకోకుండా, వేరే ఏమైనటువంటి ఒక ఈ బైబిల్ నుంచి విరుద్ధమైన ఏమైనా బోధన చేస్తున్నవాళ్ళు, కపట ప్రవక్తలు, అబద్ధ ప్రవక్తలు, ఆల్ ద రాంగ్ టీచర్స్, ప్రియ సహోదరి, ప్రియ సహోదరా, వాక్యం పలుకుతూ ఉంది, తప్పకుండా తప్పకుండా ఈ నిత్య నరకానికి గురి అవుతారు. ఎందుకంటే యేసుకు చక్కవక మాట అన్నాడు, ప్రియ సహోదరి, ప్రియ సహోదరా, నా ఈ చిన్న వారులలో ఎవరికైనా పాప కారణమగుట్ట కంటే మెడలో తిరిగట్టి రాయి కట్టబడి అటువంటి వాళ్ళు సముద్ర అగాధములు వెయ్యబడుట వారికి మేలు. ఈ ప్రపంచంలో అనేక మందిని మనం చూస్తూ ఉన్నాం. ప్రియ సహోదరి, ప్రియ సహోదరులారా, నీ బోధన వలన కానీ, నీ టీచింగ్స్ వలన కానీ, నీ మాటల వలన కానీ, నీ నడక ఎడక, నా డ్రెస్సింగ్ లేదా ఏమైనటువంటి ఒక కార్యం వలన, నీవు వలన ఇంకొక వ్యక్తికి పాప కారణమైతే, నీ వలన ఇంకొక వ్యక్తి పాపం చేయటానికి కారకురాలైతే, నీ వల్ల ఇంకొక వ్యక్తి దేవుడి దగ్గర నుంచి సైతాన దగ్గరికి మరలిపోతే, నువ్వే ఒక సైతానగా పనిచేస్తూ ఉన్నావు. అటువంటి వాళ్ళ గురించి ప్రభు అంటున్నాడు, అలాంటి వాడు ఏం చేయాలి, ఒక తిరగట్టి రాయి మెడ మీద కట్టబడి సముద్రములు అగాధములు వేయబడితే మేలంట. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అందువలన నీవు ఎలా మాట్లాడుతున్నావో, నీవు ఎలా ప్రవర్తిస్తూ ఉన్నావో, నీ సంబంధాలు ఎటువంటిదో గమనించండి. ఒక ఇంగ్లీష్లో ఒక సెయింగ్ ఉందండి, అదేంటంటే, నో వన్ గోస్ అలోన్ టు హెవెన్ ఆర్ టు హెల్ అంట. అంటే నరకానికి కానీ పరలోకానికి కానీ ఎవడు కూడా ఒంటరిగా ప్రయాణమైపోయే వాళ్ళు కాదంట. ఎందుకు? పరలోకానికి వెళ్తున్న ఒక వ్యక్తి, ఆ వ్యక్తిలో ఉన్నటువంటి పరిశుద్ధాత్మ ప్రభావం వలన, మంచి మాటల వలన, మంచి క్రియల వలన, మంచి ఆలోచన వలన, మంచి క్యారెక్టర్ వలన ఇంకొక 10 మందిని తన మంచితనంతో మంచి వాళ్ళుగా తయారు చేసి వారిని కూడా పరలోకానికి తీసుకెళ్తారు. ఒక దుష్టుడు, ఒక పాపిష్టి మనిషి, ఆ వ్యక్తి యొక్క చెడు మాటల వలన, చెడు క్రియల వలన, చెడు క్యారెక్టర్ వలన, చెడు స్వభావం వలన, దుష్టత్వం వలన ఇంకొక 10 మంది మీద చెడు ప్రభావం కలిగించి నరకానికి వాళ్ళతో పాటు తీసుకెళ్తారు.
ఎందుకు మనిషి ఒక సామాజిక జీవి ఎ సోషల్ యానిమల్ ఈ ప్రపంచంలో నువ్వు ఒంటరిగా కాదు నువ్వు ఒక్కదానవే కాదు నీకు ఫ్రెండ్స్ ఉంటారు నీతో కలిసి తిరిగే వాళ్ళు ఉంటారు తినే వాళ్ళు ఉంటారు నీతో స్నేహం చేసుకున్న వాళ్ళు ఉంటారు ప్రియ సహోదరి ప్రియ సహోదరా స్నేహితుల ప్రభావం ఫ్రెండ్స్ ఇన్ఫ్లుయెన్స్ చాలా చాలా ముఖ్యమైనది అందువలన ఒకటి ఆలోచించుకో నీవు నీ స్నేహితులను ఫ్రెండ్స్ని నీ మంచి క్యారెక్టర్ వలన పరలోకానికి తీసుకెళ్తావా నీ చెడు స్వభావం వలన నిత్యం నరకానికి తీసుకెళ్తావా ఒకే పలుకుతుంది అలా నీవు నడిపిస్తే నీకు ఈ నరకం తప్ప ప్రియులారా ఇంకొక స్థలం వేరే లేదు ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా ఎంత ఆశ్చర్యకరం అంటే సైతానుకు కూడా తెలుసు ఏమని ఈ నరకములో నరక యాదన ఉంది ఇది బైబిల్లో ఆశ్చర్యకరం బైబిల్లో ఆశ్చర్యకరమైనటువంటి విషయం ప్రియులారా యేసుక్రీస్తు దెకాపోలిస్ అనేటువంటి ఒక పట్టణం స్థలానికి చేరినప్పుడు గమనించండి సమాధి నుండి ఇద్దరు దయ్యం పట్టే వాళ్ళు యేసుక్రీస్తుకి ఎదురయ్యారు ఓకే దయ్యం పట్టిన వాళ్ళే దయ్యం పట్టిన వాళ్ళు పనిచేస్తున్న ఆత్మ ఏంటి దుష్టాత్మ సైతాను ఆత్మ ఓకే ఈ దయ్యం పట్టినటువంటి ఇద్దరు యేసుక్రీస్తుకి ఎదురైనప్పుడు పట్టుకులరా ఆ దయ్యములు మాట్లాడే మాట మనం చదువుతూ ఉన్నాం మత్తయి వార్త 8:28-29 రెండు వచనాలు ప్రియపడలారా ఆ దయ్యములు ఆ దుష్టాత్మలు మాట్లాడుతూ ఉన్నారు ఏంటి గురించి నరకములో వారు అనుభవిస్తూ ఉన్న అనుభవించబోతూ ఉన్నటువంటి నరక యాతన ఏంటి ఆ వేదన ఏంటి ఒకసారి విందామా ఆవలి తీరమందలి గదరేనీయులు ప్రాంతమునకు యేసు చేరగా దయ్యముల పట్టిన వారిద్దరూ సమాధులలో నుండి వెలుపులకు వచ్చిరి వారు ఉగ్రస్వరూపులు వారున్న ఆ మార్గమున పోవుటకు ఎవరికిని ధైర్యం చాలకుండును దేవుని కుమారుడా మాతో నీకేమి పని దేవుని కుమారుడా మాతో నీకేం పని సమయము ఆసన్నము కాక మునిపే సమయము ఆసన్నము కాక మునిపే మమ్ము శిక్షింపవచ్చితివా మమ్ము శిక్షింపవచ్చితివా అని వారిద్దరు బిగ్గరగా కేకలు వేసిరి అని వారిద్దరు బిగ్గరగా కేకలు వేసిరి ప్రియులారా ఈ కేకలు వేసే వాళ్ళు ఎవరు మనుషులు కాదే దెయ్యం పట్టిన వాళ్ళు అంటే సైతానుకు తెలుసు ఒక ఉగ్ర శిక్ష రాబోతుంది అని దెయ్యం పట్టే వాళ్ళకి సైతానుకు తెలుసు ఒక సమయం రాబోతూ ఉంది అని ఆ అంతిమ తుది తీర్పులో ఈ నిత్య నరకము ఈ నిత్య శిక్ష ఈ నిత్య యాతన ఉంది అని సైతానుకు తెలుసు కాబట్టే దేవుని కుమారుడా మాతో నీకేం పని నీకు నాతో ఏం పని ఎందుకంటే సమయం ఇంకా రాలేదు విచ్ మీన్స్ అంటమంటారా ఒక సమయం ఉంది కాబట్టే కదా దయ్యం పట్టిన సైతాన్ అంటున్నారు సమయం రాక మునపే నువ్వు నన్ను ఎందుకు శిక్షింపవచ్చుతావు మనిషికి బుద్ధి లేదే మనిషికి ఆలోచన లేదే కానీ దయ్యం సైతానికి తెలుసు ఒక సమయం ఉంది దేవుని శిక్ష రాబోతూ ఉంది ఎంత ఆశ్చర్యకరమైనటువంటి విషయం చూడండి ప్రియపడలారా అందుకే మనిషి కంటే ప్రియపడలారా దేవుని కుమారుడు ఎవరో మనిషి కంటే వాక్యం అంటే ఏంటో బైబుల్ అంటే ఏంటో సైతానికి బాగా తెలుసు ప్రియ సహోదరి ప్రియ సహోదరులారా ఒక సమయం ఉంది అని తెలుసు ఈ దేవుని కుమారుడే శిక్ష విధించువాడు అని సైతానికి తెలిసే సమయం ఆసన్నమయ్యే ముందు సమయం కాక ముందే మమ్ము శిక్షింపవచ్చుదివా సైతాన్ అడుగుతూ ఉన్నాడు మనిషికి బుద్ధి ఉందా అండి మనిషికి ఆలోచన ఉందా అండి ప్రియపిట్లారా
అందుకే ఈ పరిశుద్ధ గ్రంథంలో రాయబడినటువంటిది మామూలు మాట కాదు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మీ ముందు ఇంకొక ఆశ్చర్యకర విషయం తీసుకొస్తాం. అదేం తెలుసా? దేవుడు భూమి ఆకాశాన్ని సృష్టించే ముందు దేవుడు మొదటిగా ఫస్ట్ సృష్టించింది ఎవరినంటే దేవదూతలనే ఆయన సృష్టించాడు. హీ క్రియేటెడ్ ఏంజెల్స్. ఏంజెల్స్ దేవదూతలు తప్పు చేస్తేనే పాపం చేస్తేనే దేవుడు ఒప్పుకోలేదే. ఆ దేవదూతలను దేవుడు శిక్షించి ఆకాశము నుండి వారిని క్రిందకి భూమికి నరకానికి దేవుడు తోసేశాడు. ప్రియులారా, దేవుడు తన సన్నిధిలో ఆయనని స్తుతించటానికి ఆరాధించటానికి ఆయన ఘనత మహిమ కీర్తి చెల్లించటానికి దేవుని యొక్క పరిశుద్ధ సన్నిధిలో సేవ చేయటానికి సృష్టించినటువంటి దేవదూతలే ఏంజెల్స్ తప్పు చేస్తేనే ప్రియులారా దేవుడు ఒప్పుకోలేదు, వారిని శిక్షించి తీరాడు. అయితే నిన్ను నన్ను దేవుడు వదిలిపెడతాడా? ఇది ఎక్కడుంది పరిశుద్ధ గ్రంథములు పెట్టారా? తీసుకున్న 2వ పేత్రు రాసిన పత్రిక 2వ పేత్రు 2వ అధ్యాయము 4వ వచనములో ఏంజెల్స్ కి శిక్ష పడ్డాయి, దేవదూతలకే శిక్ష పడ్డది. మరి ఆఫ్టర్ ఆల్ మనిషి అయినట్టు నువ్వేంటి, నేనేంటి? ప్రియ సహోదరి, ప్రియ సహోదరులారా, విందామా దేవుని యొక్క వాక్యం. ఏలన పాపులైన దేవదూతలని దేవుడు వదలలేదు. పాపులైన దేవదూతలనే దేవుడు వదిలిపెట్టలేదు. వారు పాపము చేసినప్పుడు ఆయన వారిని పాతాళమునందలి చీకటి బలములోనికి త్రోసి చీకటి నరకానికి తోసి తీర్పు రోజు వరకు కావలియందుంచును. ప్రియపట్లారా, ఈ దేవదూతల్ని కూడా దేవుడు వదిలిపెట్టలేదు అని వాక్యం పలుకుతోంది. మళ్ళీ నువ్వు తప్పు చేస్తే, నువ్వు పాపం చేస్తే ఆయన శిక్షను తప్పించుకుంటావా? నువ్వు నరకం లేదని, శిక్ష లేదని, అందరిని దేవుడు పైకి తీసుకెళ్తాడని, రక్షణ పొందుకుంటామని వృథా ఆలోచించవద్దు. అది నడవదు. అంటే ఈ నరకము యొక్క వాస్తవత్వాన్ని మనం ధ్యానిస్తూ ఉన్నాం. అంటే తప్పు చేసిన వాడు శిక్షకి గురి అవ్వకుండా తప్పదు. ప్రియులారా, తీసుకుంటామా కొలొస్సీ రాసిన పత్రిక ప్రియులారా వాక్యం పలుకుతుంది. కొలొస్సీ రాసిన పత్రిక 3వ అధ్యాయము 25వ వచనం. నీవు ఎవడైనా సరే, వాక్యం పలుకుతుంది, తప్పు చేసిన వాడికి శిక్ష తప్పదు. కొలొస్సీ 3:25 వచనం. తప్పుడు పనులు చేయువారు ఎవరైనప్పటికీ అట్టి తప్పిదములకు ఫలితము అనుభవింపగలరు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. తప్పు చేసిన వాడు ఎవడైనా సరే అటువంటి తప్పులకి, తప్పుడు పనులకి శిక్ష అనుభవించవలయును. అంతే మాత్రం కాదు, ఇంకొక అంశం కూడా ఉంది, విందామా? ఏలైనా దేవుడు అందరినీ సమానముగా చూచును. సరి సమానంగా చూస్తురు. నాకు అదుంది ఇదుంది అని, నేను అది చేశాను ఇది చేశానని ప్రియ సహోదరి, ప్రియ సహోదరులారా, దేవుని ముందు గొప్పతనం చెప్పుకోవటానికి ఏదీ లేదు. ఎంత వాక్యం పలుకుతుంది వీళ్ళారా? తప్పు చేసిన వాడు ఎవడైనా సరే అటువంటి తప్పుడు పనులకి శిక్ష తప్పదు, శిక్ష అనుభవించవలసినదే. ఎందుకు? దేవుడు నీతిమంతుడు కాబట్టి, ఆయన న్యాయవాది కాబట్టి, ఆయనలో అబద్ధము లేదు కాబట్టి, ఆయన పక్షపాతం చూపించేవాడు కాదు కాబట్టి, అందరినీ ఒకే రీతిగా చూస్తున్న దేవుడు కాబట్టి తప్పదు, తప్పదు. ఈ ప్రపంచంలో జాతి అని, కులమని, మతమని, డబ్బని, ఉద్యోగమని, అందమని, పలుకుపడులని అన్ని చెప్పుకోవచ్చు ప్రియ సహోదరి, ప్రియ సహోదరులారా, కానీ అది దేవుని సన్నిధిలో నడవదు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, ఇంకా మనం ముందుకు చదివితే
ఇంకా నరకానికి వెళ్ళటానికి యోగ్యత కలిగిన వాళ్ళెవరు? అంటే నరకానికి వెళ్ళే ఆ శిక్షకి ఇంకా ఎవరెవరు గురి అవుతారు అని అడిగితే ప్రియపడ్డారా, గమనించండి, ఒక జీవ గ్రంథము అని ఒక బుక్ ఉంది. దేవుని దగ్గర జీవ గ్రంథము అనేది ఒక బుక్ ఉంది. వాక్యం పలుకుతుంది, ఎవరెవరి పేర్లైతే జీవ గ్రంథములో రాయబడలేదో అటువంటి వాళ్ళందరూ నరక శిక్షకి గురి అవుతారు. దర్శన గ్రంథం తీసుకుందాం బిడ్డలారా, 20:15. దర్శన గ్రంథం 20:15 చక్కగా వాక్యం పలుకుతుంది, జీవ గ్రంథములో నీ పేరుందా? అనగా రక్షించబడే వారిల పేరు దేవుడు రాస్తున్నటువంటి ఒక గ్రంథం జీవ గ్రంథం. రక్షణ మార్గానికి ప్రవేశించు వారికి దేవుడు ఇచ్చినటువంటి ఒక పేరు. చదువుతామా 15 జీవ గ్రంథమున ఎవరు పేర్లు వ్రాయబడలేదో వారందరూ అగ్నిగుండమున త్రోయబడిరి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, జీవ గ్రంథములో నీ పేరు లేకపోతే, అనగా ఈ ప్రపంచములో మనుషులు చేస్తున్నటువంటి ఒక్కొక్క పనిని ఆధారం చేసుకొని నీవు జీవానికి తగిన పనులు చేస్తూ ఉన్నావా, మరణానికి తగిన క్రియలు చేస్తూ ఉన్నావా? ఈ తీర్పు దేవుడు విధిస్తాడు. జీవ గ్రంథములో పేర్లు రాయపడని వారు మండుతున్న అగ్నిగుండమునకు గురి అవుదురు అని పరిశుద్ధ గ్రంథం సర్విస్తున్నటువంటి ఇంకొక అంశం. అయిపోలేదు అంటే రకరకాల ప్రియులారా, పరిశుద్ధ గ్రంథంలో ఉన్నటువంటి రకరకాల పుస్తకాల నుండి నరకానికి ఎవరెవరు వెళ్తారనేటువంటి అంశాన్ని సేకరించి నీ ముందు పెడుతున్నా. జీవ గ్రంథంలో పేరు రాయబడని వాళ్ళు మాత్రం కాదు ప్రియులారా, ఇంకా కొంతమంది కూడా ఉన్నారు. తీసుకుంటామా 2 Thessalonians అనగా ఈనాడు మొదటి పట్టణంలో జోసెఫ్ బ్రదరు చక్కగా చదివాడు. ప్రియులారా, ఆ అంశం విందామా. 2 Thessalonians 1:8-9 ప్రియులారా వాక్యం పలుకుతూ ఉంటుంది, ఇంకా నరకానికి దేవుడు నెట్టివేసే కొంతమంది కూడా ఉన్నారు. విందామా. దేవుణ్ణి ఎరగని వారిని శిక్షించుటకును. ప్రియులారా, 1, దేవుణ్ణి ఎరగని వారు వారిని శిక్షించటానికి, ఇంకా మన యేసు ప్రభుని గూర్చిన సువార్తకు విధేయులు కాని వారిని దండించుటకును. మన రక్షకుడు అయిన యేసు క్రీస్తు రక్షణ సువార్తకు విధేయత కాని వారిని శిక్షించుటకు అగ్ని జ్వాలలతో ఆయన దివి నుండి దిగివచ్చును. ప్రియులారా, ఈ మొదటి అంశములు అనగా 8 2 Thessalonians 1:8 రెండు అంశాలు ఉన్నాయి. ఒకటేంటంటే దేవుణ్ణి ఎరగని వాళ్ళు, ఐ డోంట్ నో గాడ్, నాకు దేవుడు అవసరము లేదు, అసలు దేవుడు ఉన్నాడా, ఉంటే ఎక్కడా అని ప్రశ్నించే వాళ్ళు ఉన్నారు. దేవుణ్ణి గురించి, దేవుణ్ణి ఎరగని వాళ్ళు 1. 2, మన రక్షకుడు అయిన యేసు క్రీస్తుని గురించిన రక్షణ సువార్తని అంగీకరింపని వారు, అనగా ఈ బైబిల్ని అంగీకరింపని వాళ్ళు, రక్షణ సువార్తని అంగీకరింపని వాళ్ళని అగ్నిగుండములో పడవేయటానికి, నిత్య నరకానికి శిక్షించటానికి ఆయన దివి నుండి దిగి వస్తాడంట. అలా దిగి వచ్చినప్పుడు ప్రియపడ్డారా అక్కడ ఏం జరుగుతుంది వింటామా. 9 దేవుని సన్నిధికి ఆయన మహోత్తర మహిమనుకును, ఆయన మహత్తరమైన మహిమకును దూరస్తులై శాశ్వత వినాశనమనే దండనకు వారి గురి అగుదురు. ప్రియపడ్డారా,
ఎప్పుడు ఎన్నడూ దేవుణ్ణి చూడలేని ఒక్క స్థలం. ఎప్పుడు ఎన్నడను దేవుని సన్నిధిని పొందలేని ఒక స్థలం, దేవుని నుంచి దూరమైనటువంటి ఒక స్థలం. శాశ్వత వినాశనమునకు నిలయమైనటువంటి స్థలం. ప్రియ సహోదరి, ప్రియ సహోదరా, వాక్యములో రాయబడినటువంటిది ఏది ఒక్కటి కూడా అటు ఇటు పోవదు, అటు ఇటు పోవదు. అందువలన ప్రియ సహోదరి, ప్రియ సహోదరా, ఇంతమంది నరకానికి వెళ్ళటం తప్పదు అని మనం ధ్యానిస్తూ ఉంటే, యేసుక్రీస్తే చెప్పాడు ఎలాంటి జాగ్రత్త పడాలి మనం. తిన్నామా, తిరుగుతున్నామా, పడుకున్నామా, లేచామా? ప్రియులారా, ఇటువంటి జంతువులాగా పశువులాగా జీవించే ఒక జీవితం కాదు. అన్ అన్రిఫ్లెక్టెడ్ లైఫ్ ఇస్ నాట్ వర్డ్ ది లివింగ్ అని ఇంగ్లీష్లో ఉంది. అనగా ప్రియులారా, ఆలోచన లేని ఒక జీవితం జీవించటమే వేస్ట్. వృద్ధమైనటువంటి జీవితం, ఆలోచన లేనటువంటి జీవితం. అందువలన నీ జీవితం గురించి కొద్దిగా ఆలోచించాలి. జంతువులకి పశువులకి ఈ ఆలోచన లేవు, కానీ మనిషికి ఎందుకు దేవుడు బుద్ధి ఇచ్చాడంటే, జ్ఞానం ఇచ్చారంటే, తెలివితేటలు ఇచ్చారండి ప్రియపుల్లారా, ఈ బుద్ధితో జ్ఞానముతో ఆలోచించి మనము మన జీవితాన్ని ముందుకు నడిపించాలి. అందులో యేసుక్రీస్తు పలుకుతూ ఉన్నాడు ప్రియులారా, ఈనాడు నేను చక్కగా సువిశేష పట్టణములు కూడా ఈ యొక్క మాట చెప్పాను. మత్తయి సువార్త తీసుకుందామా, 5:29-32 ప్రియులారా, ఈ మత్తయి సువార్త 5:6-7 కొండ మీద ప్రసంగం అంటారు, ద సర్మన్ ఆన్ ద మౌంట్ అంటారు బిడ్డలారా. ఈ సర్మన్ ఆన్ ద మౌంట్ లోనే, ఆ మొదటి చాప్టర్ లోనే ఆయన పలుకుతూ ఉన్నాడు, నరకాగ్ని ఉంది, అందులో వెళ్ళటం కంటే ఏ పని చేయటం మేలు అంటే ఈ రెండు పోలీసు మాట్లాడుతున్నాడు. వింటామా 29:30. కనుక నీ కుడి కన్ను నీకు పాపకారణమైనచ్చు, దానిని పెరికివేయుము. నీ దేహమంతయు నరకమున త్రోయబడుట కంటే నీ అవయవములలో ఒకదానిని కోల్పోవుట మేలు. 30, నీ కుడి చెయ్యి నీకు పాపకారణమైనచ్చు, దానిని నరికి పారవేయుము. నీ దేహమంతయు నరకము పాలగుట కంటే నీ అవయములలో ఒకదానిని కోల్పోవుట మేలు. ప్రియులారా, యేసు క్రీస్తు పలికిన ఒక మాట, మనిషికి తల నుండి అది కాళ్ళ వరకు ప్రియులారా రకరకాల శారీరక అవయవాలు ఉన్నాయి. గమనించండి, నీవు నీ శరీరం లేకుండా ఏ ఒక్క పాపం కూడా చేయలేవు. ఇది ఒక వాస్తవం. నీవు చేసిన ఏ పాపమైనా ఒక్కసారి ఆలోచించుకో, ఆ పాపములో నీ శరీరానికి ఒక ఇన్వాల్వ్మెంట్ తప్పకుండా ఉంది. ఈ బాడీ లేకుండా, శరీరం లేకుండా నీవు ఏ తప్పు ఏ పాపమని చేయలేవు. అందువలన ప్రభు ఏమంటున్నాడు, ఏదైనా ఒక పాపం చేయటానికి నీకు ఏదైనా ఒక శరీర అవయవం కావాలి. కళ్ళతో పాపం చేసుకోవచ్చు, చేతులతో పాపం చేసుకోవచ్చు, కాళ్ళతో పాపం చేసుకోవచ్చు, చెవులతో పాపం చేసుకోవచ్చు, శరీర అవయవాలతో పాపం చేసుకోవచ్చు. ప్రభు అంటున్నాడు, నీవు సపోజ్ నీ కళ్ళు నీకు పాపకారణమైనచ్చో, ఆ ఒక కళ్ళు నీవు పెరిగి పారేసేయి. ఎందుకు? రెండు కళ్ళుతో నిత్య నరకాగ్ని గురి అవ్వటం కంటే అవయవములో ఒక్కదాన్ని కోల్పోయి నిత్య జీవితానికి ప్రవేశించడం నీకు మేలు. నీ కుడి చెయ్యికి పాపకారణమైనచ్చో, ఈ కుడి చెయ్యిని నరికే. రెండు చేతులతో నిత్య నరకాగ్నికి నీవు గురి అవ్వటం కంటే నీ అవయవములో ఒక్కదాన్ని కోల్పోయి నిత్య జీవానికి ప్రవేశించడం మేలు. దీని అర్థం ఏంటి ప్రియపిల్లారా,
యేసుక్రీస్తు చెప్పినట్లు మనిషి చేసి ఉంటే ఈ రోజులో ప్రపంచములో ఎవరికి కళ్ళు ఉండేది కాదు, ఎవరికి కాళ్ళు చేతులు ఉండేది కాదు. ఎందుకు వాక్యం వెలుగుతుంది? మానవులందరూ పాపం చేసి దేవుని మహిమ కోల్పోయిరి. దీనికి అంతరార్థం ఏంటి ప్రియపిల్లారా? పాపం చేయటానికి నీ శరీరములో ఉన్న ఏ అవయవాన్ని కూడా నీ వినియోగించవద్దు. అది ఒక సాక్రిఫైస్. త్యాగ క్రియలు చేయకుండా నీ ఇష్టానిష్టానాలలో కొన్నిటిని నరికివేయకుండా నువ్వు జీవములు పరలోక రాజ్యములు నువ్వు ప్రవేశించలేవు అని అర్థం. అనగా ఒకవైపు అన్ని రకాల పాపాలు చేస్తూ తిని త్రాగి తిరిగి ఎంజాయ్ చేసుకుంటూ ఇంక నాకు నేను నిత్య జీవనం ప్రవేశించాలంటే అది కుదరదు అంటారు. అవ్వా కావాలి భూవావా కావాలంటే జరగదని తెలుగులో ఒక సామెత ఉంది ప్రియ సహోదరి ప్రియ సహోదరులారా. నీకు జీవం కావాలా, జీవ మార్గంలో నడవాలి. నీకు మరణం కావాలా, మరణ మార్గంలో నడవాలి. ఇది రెండు కలిసిపోవు. అందుకే సాక్రిఫైస్ కావాలి, సాక్రిఫైస్ కావాలి ప్రియ సహోదరి ప్రియ సహోదరులారా. అది చేస్తే నీకు ఒక సాక్రిఫైస్ వస్తుంది, ఒక త్యాగ క్రియ అందులో ఉంది. కానీ దాని చివరిన ప్రియపడలారా ఏముంటుంది? ప్రతిఫలం ఉంటుంది, నిత్య జీవం నీకుంటుంది. ఇది ప్రతిరోజు కావాలి, ఇది ప్రతిరోజు కావాలి ప్రియ సహోదరి ప్రియ సహోదరుల. ఎందుకు తెలుసా? నీ సృష్టికర్త అయిన దేవుడు నీ శరీరాన్ని, నీ ఆత్మను, నీ మనస్సును నిన్ను పూర్తిగా నరకాగ్నికి, ఆ శిక్షకి విధించగలిగే శక్తి అధికారం కలవాడే, అధికారం కలవాడే. తీసుకుంటామా? మత్తయి సువార్త 10వ అధ్యాయము 28వ వచనం. మత్తయి సువార్త 10వ అధ్యాయము 28వ వచనం విందామా? శరీరమును మాత్రమే నాశనము చేయగలిగి ఆత్మను నాశనము చేయలేని వారికి భయపడకూడదు. ప్రియపిల్లారా, ఒక ఏం వెలుగుతూ ఉంటుంది? శరీరాన్ని మాత్రం నాశనం చేసి ఆత్మకు ఏది చెయ్యలేనటువంటి వాడిని నీవు భయపడవద్దు. ఎందుకు? వాడు ఏమైనా చేయగలుగుతారని నీ శరీరంతో మాత్రం చేస్తాడు. కానీ నెక్స్ట్ వచనం ఇద్దామా? ఆత్మను శరీరమును కూడా నరక కూపమున నాశనం చేయగల వానికి భయపడుడు. నాశనం చేయగల వానికి భయపడు. ఆయన సృష్టికర్త కాబట్టి నీ శరీరాన్ని, నీ ఆత్మను, నీ మనస్సును అన్నిటినీ కూడా నరకానికి వినాశనం చేయగలిగే వాడే దేవుడు. ఆ దేవుణ్ణి భయపడమంటున్నాడు. అనగా దైవ భక్తి కలిగి జీవించటం అది అర్థం. అది నువ్వు చేస్తే వాక్యం పలుకుతుంది, నువ్వు నరకానికి గురి అవ్వదు. చివరికి ప్రియ సహోదరి ప్రియ సహోదరా, ఒక అంశం కూడా చెమ్మగు చేస్తున్నాం. అదేంటంటే, ధనవంతుడు లాజరు ఉపమానములో ఆ ధనవంతుడు అబ్రహాముని అడిగినటువంటి చివరి ఒక మనవి ఉంది. అదేంటంటే ప్రియపిల్లారా, మనం తీసుకుంటామా? లూకా సువార్త 16వ అధ్యాయంలో ఆ ధనవంతుడు అడిగినటువంటి ఒక చివరి మనవి అదేంటంటే, అబ్రహామా, నేను ఈ నరక కూపములో వచ్చి పడ్డాను. ఇది ఎంత ఘోరమైనటువంటి స్థలమని, ఇంత యాతన ఉన్నటువంటి స్థలమని, ఇది ఒక ఘోరమైన అగ్నిగుండమని, నేను ఇక్కడ మాడిపోతూ ఉన్నానని నాకు ఇప్పుడు తెలుసు. కానీ నా ఇంట్లో నాకు 5 సోదరులు ఉన్నారు. ఓకే, 5 సోదరులు ఉన్నారు. వారు కూడా ఈ నిత్య నరకానికి నాలాగా ఇక్కడికి వచ్చి పడి ఈ వేదనలు, బాధలు, కన్నీటు, ఇబ్బందులకి, ఈ మాడిపోతున్నటువంటి అగ్నికి వారు గురి అవ్వకుండా, వారైనా ఇక్కడికి రాకుండా
లాజరును మా తండ్రి ఇంటికి పంపించి వారికి హెచ్చరిక చేయమని ఒక చిన్న లాస్ట్ మనవి చూద్దామా. 28 వచనం పట్టులారా, 28 29. అందుకు ధనవంతుడు, అట్లయినా నాదొక మనవి, నాకు 5 సహోదరులున్నారు, వారు కూడా ఈ ఘోర నరకమునకు రాకుండా హెచ్చరిక చేయుటకు లాజరును నా తండ్రి ఇంటికి పంపము అనెను. రిపుట్లారా, ఒక విషయం గమనించండి, ఈ ధనవంతుడు మేలైన పట్టు వస్తువులు ధరించి రోజు వింతులు వినోదములు చేసి మందు తాగి తిరుగుతూ ఉండగా బైబిల్లో ఎప్పుడు కూడా ఈ ధనవంతుడు తన తల్లిని గురించి కానీ తండ్రిని గురించి కానీ సోదరి సోదరుల గురించి కానీ మాట్లాడినట్లు బైబిల్లో అస్సలు లేదే. వీడికి తండ్రి ఎప్పుడు గుర్తుకొచ్చింది? తండ్రి ఇల్లు ఎప్పుడు గుర్తుకొచ్చింది? 5 సోదరులు ఉన్నారని ఎప్పుడు గుర్తుకొచ్చింది? బుల్లెట్ దిగిన తర్వాత, బుల్లెట్ దిగినాకే బుద్ధి వచ్చింది. ఎందుకు? 1, ఆ అగ్నిలో మాడిపోతూ ఉన్నాడే, ఒక్క చుక్క నీళ్లు కూడా దప్పిగా తీర్చటానికి దొరకలేదే, అంగలార్చొచ్చు ఆ నరకగోమలో పడుకుంటున్నాడే, అది ఎంత ఘోరమైనదో అని ఆ బాధ పడినప్పుడు ఆ అంగలార్పులో ఆ ఆకలి దప్పికలో వాడికి అర్థమైంది, మై గాడ్, నేను ఎప్పుడు ఊహించలేదే ఇటువంటి ఒక స్థలం ఉందని. ప్రపంచములో భూలోకములో ఉన్నంతకాలం బాగా తిని తగి ఎంజాయ్ చేసుకున్నప్పుడు ఈ ఒక స్థలం ఉంది ఎప్పుడు తెలవలేదే, నేను ఇక్కడికి వచ్చి పడ్డాను, నా జీవితమే నశించిపోయినది, ఇక్కడి నుంచి ఒక రిటర్న్ ఒక ప్రయాణం లేదు. ఎందుకు? నరకానికి ఉన్న ప్రత్యేకత నిన్న చెప్పాను, అది నిత్యత. నిత్యత అంటే ఒక్కసారి వచ్చి నరకములో పడ్డావంటే నువ్వు ఎప్పుడు కూడా అక్కడి నుంచి ఒక తిరిగి ప్రయాణం నీవు చేయలేవు, అది అసంభవము, అది అసాధ్యము అని వీడికి తెలిసినప్పుడు బుద్ధి వచ్చింది, మై గాడ్, నాకు 5 సోదరులు ఉన్నారు, 5 సోదరులు ఇంట్లో ఉన్నారు. ఈ గుర్తింపులో ఇంకొక అంశం కూడా ఉంది. ప్రియులారా, నిన్ను గురించి నీ సంగతులు మీ ఇంటి వాళ్ళకే బాగా తెలుసు కదండి. నీకు 5 సోదరులు ఉన్నారనుకోండి, ఈ ధనవంతుడు చెప్పినట్లు నీ సంగతి ఎవరికి ఎక్కువ తెలుసు? మీ తోడ్పుట్టువులకి నీ సంగతి బాగా తెలుసు. పక్కింటి వాడికి, ఫ్రెండ్స్కి, వాళ్ళకి, వీళ్ళకి పెద్దగా ఏం తెలియదు, కానీ ఒకే తల్లి కడుపులో పుట్టి పెరిగినటువంటి తోడ్పుట్టువులకు తెలుసు, మా అన్న ఎలాంటి వాడు, నా తమ్ముడు ఎలాంటి వాడు, నా చెల్లి ఎలాంటిది, నా అక్క ఎలాంటిది. ప్రియులారా, బాగా తెలుసు. ఓకే, ఈ ధనవంతుడు మాట్లాడుతున్న మాటలో ఇంకొక అర్థం కూడా ఉంది, ఏం తెలుసా? నాకు తండ్రి ఇంట్లో 5 సోదరులు ఉన్నారు, వారు కూడా నాలాగా ఈ నిత్య నరకాగ్నిలో వచ్చి పడకుండా వారికి హెచ్చరిక చేయటానికి లాజరుని ఇంటికి పంపమంటున్నాడు. ప్రియులారా, దీన్ని మనం ఇంకొక రీతిగా ఆలోచిస్తే ఇంట్లో ఉన్నటువంటి 5 సోదరులు ఏ ఒక్కడు కూడా పరలోకానికి పోవటానికి ఛాన్స్ లేదు అని అర్థం. ఇంట్లో ఉన్న 5 ఎలాంటి వాళ్ళో, ఎలాంటి పాపిష్య మనిషియో అని ఈ ధనవంతుడికి బాగా తెలుసు. అందుకు వాడికి ఏ విషయం అర్థమైంది, అరే ఈ 5 కూడా ఇక్కడికే వస్తారు, ఈ 5 కూడా పాపిష్యులే, ఈ 5 ఏ ఒక్కడు కూడా పరలోకానికి పోవటానికి ఛాన్స్ లేదు, అందుకే కదా అంటున్నాడు వాళ్ళు కూడా ఈ నరకానికి వచ్చి పడకుండా హెచ్చరిక చేయాలి, వారు పరలోకానికి వెళ్ళటానికి ఛాన్స్ ఉంది అని, వాళ్ళు పరలోకానికి తప్పకుండా వెళ్తారని ఈ ధనవంతుడికి తెలిసి ఉంటే అబ్రహాముని ఈ మనవి చేసే అవసరం లేదే. నేను పావిష్టిని,
నేను నరకములో వచ్చి పడ్డాను, నో ప్రాబ్లం, ఓకే ఫైన్. అట్లీస్ట్ ఇంటిలో ఉన్నటువంటి ఐదుగురు సోదరులైనా వాళ్ళు నరకానికి రారు, వాళ్ళు దేవుని దగ్గరికి వెళ్తారు, నిత్య రక్షణ పొందుకుంటారు అని తెలిసి ఉంటే ఈ ధనవంతుడు అబ్రహాముని మనవి చేసే అవసరం లేదు. ఈ మనవి చేశాడంటే దాని అర్థం తిని త్రాగి తిరిగి తప్పుడు పనులు చేస్తూ పాపిష్టి మనిషిలాగా నాలాగా నా తమ్ముళ్ళు ఐదుగురు కూడా తిరుగుతూ ఉన్నారు. వారు కూడా తప్పకుండా ఈ నరకానికే వస్తారు, నాకు తెలుసు. చూడండి ఆ మనిషికి ఉన్నటువంటి కాన్ఫిడెన్స్, నమ్మకం ఏంటి, వాళ్ళు ఇక్కడికే వస్తారు, పరలోకానికి పోరు. తోడ్పుట్టువుల మీద ప్రేమ పుట్టింది వీడికి, తోడ్పుట్టువుల మీద జాలి కలిగింది వీడికి. ప్రియపడలారా, ఒక ప్రశ్న అడుగుతున్నా, మీ ఇంట్లో మీ అమ్మకి ఎంతమంది పిల్లలు, మీ నాన్నకి ఎంతమంది పిల్లలు, మీ అమ్మ కడుపులో నీలాగా ఎంతమంది పుట్టి పెరిగారు, వాళ్ళ సంగతి ఏంటి? ఒక నిమిషం ఆలోచించుకో. ఈ ధనవంతుడు పలికినట్లుగా ఈయన తోడ్పుట్టువులందరూ కూడా ఈ నరకానికే వస్తారని ఆయన తెలుసుకున్నాడే. ఆలోచించుకో నీ తోడ్పుట్టువుల సంగతి ఏంటి. ఓకే, నా చివరికి ఏంటంటే దానికి అబ్రహాం ఇచ్చిన ఒక ఆన్సర్ ఉంది. ఓకే, ఆ ఆన్సర్ ఏంటో ప్రియబడలారా, అది చాలా ఘోరమైనది. బిడ్డలారా చదువుతామా 29వ వచనం. అందుకు అబ్రాము, వారిని హెచ్చరించుటకు మోషే ప్రవక్తులున్నారు, వారి హెచ్చరికలను ఆలకించినా చాలును అని సమాధానమిచ్చెను. ప్రియబడలారా, అబ్రహాం ఇచ్చే ఆన్సర్ ఏంటి, వారిని హెచ్చరించటానికి మోషే ప్రవక్తులు ఉన్నారు. ఇక్కడ మీ శ్రద్ధ నాకు కావాలి. ఈ సంఘటన, ఈ ఉపమానం చెప్పే వ్యక్తి ఎవరండి? యేసుక్రీస్తు కదా. యేసుక్రీస్తు ఎక్కడ ఉన్నాడు బైబిల్లో? మోషే ధర్మశాస్త్ర గ్రంథములు అన్నీ అయిపోయాయి, ప్రవక్తల గ్రంథాలు అయిపోయాయి, పాత నిబంధన గడిచిపోయినది. నూతన నిబంధనలో లూకాసు వార్త 16వ అధ్యాయములో యేసుక్రీస్తు ఈ ఉపమానము, ఈ సంఘటన మాట్లాడుతున్నాడు, రైట్. అప్పుడు ఈ ధనవంతుని ఇంట్లో మోషే ఎక్కడి నుంచి వస్తాడు, ప్రవక్తలు ఎక్కడి నుంచి వస్తారు? మోషే 100 సంవత్సరాల క్రితం పుట్టి పెరిగి చచ్చిపోయాడు, ప్రవక్తలందరూ కూడా 100 సంవత్సరాల క్రితం పుట్టి పెరిగి వారి పరిచర్య ముగించి చచ్చిపోయారు, వెళ్ళిపోయారు. కానీ యేసుక్రీస్తు అంటాడు ఏమని, వారి ఇంట్లో ఎవరున్నారు? మోషే ప్రవక్తలు ఉన్నారు, వారి మాటలు వింటే చాలు అని అంటున్నాడు. ప్రియపడలారా, దీనికి అర్థం ఏంటంటే వారి ఇంట్లో మోషే ఉన్నాడు అని కాదు దాని అర్థం. దీని అంతరార్థము వారి ఇంట్లో ప్రవక్తలు హెచ్చరించటానికి అక్కడ ఉన్నారు అని కాదు అని అర్థం. దీని యథార్థమైన అర్థం ఏంటంటే ప్రియపడలారా, మోషే రాసినటువంటి ధర్మశాస్త్ర గ్రంథములు వారి దగ్గర ఉన్నాయి, ప్రవక్తల ప్రబోధనములు ఉన్నటువంటి బైబిల్ గ్రంథాలు వాళ్ళ దగ్గర ఉన్నాయి, అది చదివితే చాలు అని అర్థం. అనగా ఈరోజు యేసుక్రీస్తు నీతో మాట్లాడుతున్నాడంటే నీ ఇంట్లో బైబిల్ ఉంది అని అర్థం. నీ ఇంటి దగ్గర బైబిల్ ఉంది అని అర్థం. మోషే రాసినటువంటి పెంటెట్యుక్ 5 గ్రంథాలు, అది ధర్మశాస్త్ర గ్రంథమే,
అది నీ ఇంట్లో ఉంటే నీ ఇంట్లో మోషే ఉన్నట్లే మోషే హెచ్చరికలు నీ ఇంట్లో ఉన్నట్లే నంబర్ వన్ నంబర్ టూ ప్రవక్తల గ్రంథములు ఉన్నాయి ఆ ప్రవక్త గ్రంథములు బైబిల్లో ఉండి అది బైబిల్ నీ ఇంట్లో ఉంటే ప్రవక్తలు మీ ఇంట్లో అది చదివినప్పుడల్లా నిన్ను హెచ్చరించడానికి ప్రవక్తలు ఉన్నట్లే మత్తయి సువార్త మార్కు సువార్త లూకా సువార్త యోహాను సువార్త అని నాలుగు సువార్తికులు రాసినటువంటి ఆ గ్రంథం నీ ఇంట్లో ఉంటే నిన్ను యేసుక్రీస్తు హెచ్చరించినట్లే అనగా తుది తీర్పు సమయమున ఆయన రెండవ రాకలో ప్రియపడలారా నీ ఇంట్లో ఒక బైబిల్ గ్రంథం లేదా యూట్యూబ్లో బెన్నీ ఫాదర్ నీకు వాక్యం బోధించలేదా ఈ గ్రంథం నువ్వు చదవలేదా మోషే నిన్ను హెచ్చరించలేదా ప్రవక్తలు హెచ్చరించలేదా యేసు క్రీస్తు నిన్ను హెచ్చరించలేదా అని అడిగినప్పుడు ఏమంటావు ఏమంటావు అందుకే ప్రియపడలారా ఇది నాకు తెలవదు అని అంటానికి నీకు ఛాన్స్ లేదు ప్రభువా ఈ మోష ధర్మశాస్త్ర గ్రంథం ముందు నాకు తెలవదు ఈ ప్రవక్తల ప్రబోధములు ఉన్నాయి నాకు తెలవదు నాకు ఇదేం అర్థం కాదు అని నీవు అనకూడదు ప్రియ సహోదరి ప్రియ సహోదరులారా అందుకే నీకు అందరికీ ప్రియపడలారా దేవుడు ఒక ఛాన్స్ ఇస్తాడు ఆయన ఒక అవకాశం ప్రియపడలారా అందరికి ఇస్తారు రాజ్యము గురించినటువంటి సువార్త సందేశం వింటానికి ఒక అవకాశం ఆయన అందరికి ఇస్తాడు ప్రియ సహోదరి ప్రియ సహోదరులారా ఈ రాజ్యము గురించినటువంటి రక్షణ సువార్త సందేశాన్ని విని మారు మనస్సు పొంది ఆయనకి తగినట్లు జీవిస్తారా లేదా అనేటువంటి ఒక నిర్ణయం మాత్రం ప్రియపడలారా అది నీదే తర్వాత ఇది నేను వినలేదు ఇది నాకు తెలియదు నాకు అసలు అర్థం కాదు అటువంటి ఏ ఒక మాట కూడా నువ్వు చెప్పటానికి నీకు వీలలేదు ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 అందువలన ప్రియ సహోదరి ప్రియ సహోదరా ఈ పరిశుద్ధ గ్రంథం నీ ఇంట్లో ఉంది నరకానికి వెళ్ళకుండా రక్షణ మార్గములోనే నీవు నడవాలని కోరుకుంటే జీవ గ్రంథములు నీ పేర్లు రాయబడాలని నీకు ఆశ ఉంటే నీ దేహమందయు నరకాగ్నిలో మాడిపోకుండా ఉండాలంటే అందరినీ ఒకే రీతిగా పక్షవాదం లేకుండా చూస్తున్నట్టు దేవుని యొక్క న్యాయ సింహాసన ముందు నీవు నిలబడినప్పుడు నీకు న్యాయం జరగాలంటే దేవదూతలను కూడా శిక్షించి వారిని కూడా నీతి న్యాయం ప్రకారం పాతాళానికి గురి చేసినటువంటి దేవుడు ప్రియులారా నీవు చేసినటువంటి ప్రతి ఒక్క పనికి నీకు తగిన శిక్ష ఇస్తాడు ఒకవైపు శిక్ష అని అనుకోవచ్చు మరొకవైపు నువ్వే నీవు చేస్తున్న దుష్ట పనుల వలన పాపిష్టి మనిషి చేస్తున్న పనుల వలన నువ్వే నరకానికి వెళ్ళిపోతావు అది రాకూడదు నేను ఈ సందేశము ఇక్కడ ముగిస్తూ ఉన్నాం ప్రియ సహోదరి ప్రియ సహోదరా దీని యొక్క నాలుగవ భాగం ద ఫోర్త్ పార్ట్ రేపు మీరు తప్పకుండా వినండి రేపు మీరు తప్పకుండా ప్రియపడలారా ఈ నాలుగో భాగం మీరు వినాలి మొదటి భాగం అయిపోయింది రెండో భాగం అయిపోయాయి మూడో భాగం అయిపోయింది నాలుగో భాగం మీరు వినండి అప్పుడు ఈ నరకమైనటువంటి వాస్తవము దానికి సంబంధమైనటువంటి నాలుగో అంశాన్ని మనం రేపు వినబోతూ ఉన్నాం శుక్రవారం నాడు ప్రియ సహోదరి ప్రియ సహోదరులారా ఒక నిమిషం కళ్ళు మూసుకుందాం ప్రార్థన చేస్తాం
పరిశుద్ధమైనటువంటి దేవ, మీకే స్తోత్రము, మీకే ఆరాధన, మీకే వందనములు. ఎలాంటి వాళ్ళు నరకానికి వెళ్తారు, ఎలాంటి వారిని దేవుడు నరకానికి గురి చేస్తారు, ఎలాంటి వాళ్ళు వారి వాక్క్రియల ద్వారా నరకాన్ని హద్దుకుంటారు అని ఈ అంశాన్ని ధ్యానించిన ఈ బిడ్డలతో నువ్వే మాట్లాడమని ప్రార్థిస్తూ ఉన్నాం. ప్రభువైన దేవ, ఈ వాక్యం వారి హృదయాలను దూసుకుని పోదురుగాక. ఆమేన్. దైవభక్తిని, దైవ భయం ఈ బిడ్డలకి కలుగునుగాక. ఆమేన్. జీవగ్రంథములో పేర్లు రాయబడేలాగున మోషే ధర్మశాస్త్రగ్రంథమును, ప్రవక్తల ప్రబోధమును, సువార్తికుల సువిశేషములను చదివి విని ధ్యానించి అర్థం చేసుకుని జీవములో ప్రవేశించు దాహం వీరిలో కలుగునుగాక. ఆమేన్. సైతానికి, సైతాన దూతల కోసము ప్రపంచ ఆరంభము నుండే సిద్ధపరచబడినటువంటి అనిత్య వినాశనానికి ఈ వాక్యాన్ని వింటూ ఉన్నటువంటి, ఆలకించినటువంటి ఒక్క బిడ్డ కూడా వెళ్ళిపోకుండా వారి మనస్సు, హృదయములను, వారి ఆలోచనలు, వారి ఇంటిని పరిశుద్ధపరచి ఆ రక్షణ భాగ్యమునకు వారసులుగా వారిని మార్చమని ప్రార్థిస్తూ ఉన్నాం. ఈ బిడ్డలు విని ధ్యానించిన ఈ వాక్యం ఎప్పుడు మర్చిపోకుండా వారు గుర్తుపెట్టుకుని సంతోషముతో, ఆనందముతో ఆ నిత్య జీవానికి వారసులుగా మారునుగాక. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ప్రియ సహోదరి సహోదరులారా, అర్పణ సమయము. ఈ బలిపీఠ మీద అప్పదరాక్షర సమ్ములో కానుకగా అర్పించబోతూ ఉన్నాం. మీ అందరి విన్నపాలను, ప్రార్థనలను, అలాగే ఈనాడు పరిశుద్ధ బలిని స్పాన్సర్ చేసిన కుటుంబాన్ని ఈ బలిలో కానుకగా అర్పించి మనము ప్రార్థన చేసుకుందాం. సహోదరి సహోదరులారా, మనం అర్పించు ఈ బలి సర్వశక్తి గల పితయైన సర్వేశ్వరునికి అంగీకారమగునట్లు ప్రార్థించుదము. ప్రభువు తన నామస్తుతి మహిమలు కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర స్త్రీసభ ప్రయోజనము కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరించునుగాక. ప్రియ సహోదరి సహోదరుల రెండు చేతులు జోడించి మీరెక్కడ ఉన్న ఈ పరమ పరిశుద్ధ బలి పూజలో మీ విన్నపాలు, మీ ప్రార్థనలు, మీ కోరికలు అన్నీ కూడా సమర్పించండి. అలాగే మరి ముఖ్యంగా ఈనాడు ఈ పరిశుద్ధ బలి పూజని స్పాన్సర్ చేసినటువంటి ఎస్ ఇన్నారెడ్డి కుటుంబాన్ని, వారి కుటుంబ సభ్యుల అందరి అవసరాలు, కోరికలను, వారి ఉద్దేశ లక్ష్యాలను ఈ బలిలో కానుకగా అర్పించుకుందాం.
పరిశుద్ధ బలిభోజ పెట్టించిన వారందరినీ సమర్పిద్దాం. ఆన్లైన్లో మీరందరూ ఈ వాక్యాన్ని వింటూ ఉన్నారు, మాసలో పాల్గొంటున్నారు, మీ అందరి విన్నపాల ప్రార్థనలు కూడా ఈ బలిలో సమర్పించుకుందాం. మనము పాపిష్టి మనుషుల హృదయ పరివర్తనం కోసం ప్రార్థిద్దాం. ఏ ఒక్కరు కూడా సైతాన్ వల్ల శోధింపబడి వారి వాక్కు క్రియల ద్వారా పాపానికి గురి అయి నిత్య వినాశనమునకు వెళ్ళిపోకుండా దైవ భయం దైవభక్తి కలిగి జీవించటానికి సైతాన కుతంత్రాలను తెలుసుకొని వాటి నుంచి తప్పించుకొని జీవించటానికి దేవుని కృప వారిపై దిగరావాలని వారి కోసం ప్రార్థిస్తాం. లోకమంతా కరోనా మహమ్మారితో పోరాడుతూ ఉండగా వారందరి కోసం ప్రార్థిస్తాం. ఎంతోమంది ఈ కరోనా మహమ్మారి గురి అయి భయముతోనూ చావును తప్పించుకోవటానికి మార్గాలు కనుక్కుంటూ నా జీవితం అయిపోయింది అని ప్రాణ భయముతోనూ జీవిస్తూ ఉన్నారు. కరోనా మహమ్మారి గురి అయినటువంటి వారందరికీ భయపడకుండా వారికి ధైర్యమును కాన్ఫిడెన్స్ ద్వారా ప్రసాదించాలని, చికిత్స ద్వారా మంచి ఆరోగ్యం వారు పొందుకోవాలని, ఈ ఒక ప్రాణం కూడా కోల్పోకుండా అందరూ కూడా దేవుడిచ్చిన ఆయువును ఆయురారోగ్యం పూర్తిగా జీవించేలాగున వారి కోసం ప్రార్థిద్దాం. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలన్నిటినీ ఉన్నతమునకు త్రిప్పండి, ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ఏలిన వార పావన పిత సర్వశక్తి గలవు నిత్య సర్వేశ్వర, మా ఏలిన వారిని యేసుక్రీస్తు ద్వారా ఎల్లెప్పుడును ఎచ్చోటును మేము మీ కృతజ్ఞత వందనముల చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మీరు మీ ప్రియతమ పుత్రుని ద్వారా మానవ జాతిని సృష్టించితివి, దానిని దయామయ పురగముగా పునరుద్ధరించితిరి. ఆ కారణమున సర్వసృష్టి మిమ్ము యుక్తముగా సేవించుచూ ఉన్నది. రక్షణ భాగ్యమునకు పాత్రులకు వారందరూ ప్రామాణికముగా మీ స్తుతి గానము చేయుచు ఉన్నారు. వారి హృదయములతోనూ ఏకమై మేము నీ మహిమ నిరంతరము స్తుతించుట ఎట్లనగా, దళాధిపతైన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున ఓసన్న, ప్రభు నామమున వేంచేయువాడు ధన్యుడు. మహోన్నతమున ఓసన్న. ప్రియబిడ్డలారా, పరిశుద్ధాత్మ ప్రభావం కోసం మనం ప్రార్థిస్తూ ఉన్నాం. మనకి పాపబోధం పశ్చాత్తాపం కలిగించినది పరిశుద్ధాత్మ దేవుడే. దైవజ్ఞానం కలిగించి పరిశుద్ధాత్మ దేవుడే. మంచి చెడ్డలు తెలుసుకోవటానికి జ్ఞానం ఇచ్చే పరిశుద్ధాత్మ దేవుడే. ఆత్మదేవుడు నిన్ను నిరంతరం నడిపించాలని, పాప మార్గముల నుండి సైతాన కుతంత్రాల నుండి కాపాడాలని ఆ ఆత్మదేవుని కోసం హృదయము తెరచి ప్రార్థించండి. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంత మేము శోధించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభువున యేసుక్రీస్తు ద్వారా పరిశుద్ధాత ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాది అంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచూ ఉన్నారు. కావున ఏలిన వారా ఈ కానుకలను మీ సముఖమునకు తెచ్చియున్నాము. మీ పరిశుద్ధాత్మ ద్వారా విని పవిత్రపరచ ప్రతిమాలుకొనుచున్నాము. ఈ విధమున
ఇది మానాదుడును మీ కుమారుడునైనా యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చులను మీకు నెరవేర్చుచున్నాము. వారు పాటుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకునినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఇట్లనిరీ మీరందరూ దీనిని తీసుకొని భుజంపుడు ఏలయన ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము. ఓ నా ఏలినవారా, ఓ నా సర్వేశ్వర, ఆ విధముగానే భోజనానందరము పాత్రము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో దారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఓ నా ఏలినవారా, ఓ నా సర్వేశ్వర, ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము ఈ అప్పమును భుజించినప్పుడల్లా, ఈ పాత్రము నుండి పానము చేయనప్పుడల్లా నీవు మరలా వచ్చు వరకు నీ మరణమును చాటిదము. కనుక తండ్రి, యేసుక్రీస్తులో పట్ల మరణమును ఉత్థానమును స్మరించుచు జీవితము సొగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సమక్కుమును మోకరించి ఈనాడు ఈ పరిశుద్ధ బలిని అర్పించటానికి మమ్మందరిని పాత్రలుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలువారిగా మమ్ము మా సకల పాపముల నుండి శుద్ధి చేయబడి నీ నిత్య నివాసమునకు వారసులుగా మమ్మల్ని చేయమని ప్రార్థిస్తూ ఉన్నా. ఏలిన వారా, ప్రపంచమంతంతట వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకం ఉంచుకునుము. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మాబాల పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులను, మఠగణ్యులను, మరి ముఖ్యంగా మీ సేవకులు సేవకురులందరూ కూడా ఎవరికి పాప కారణంగా మారకుండా అందరినీ పరలోక మార్గానికి నడిపించు నాయకులుగా వారిని తయారు చేయమని ప్రార్థిస్తూ ఉన్నాం. వారి వాక్ క్రియల ద్వారాను, వారి స్వభావం ద్వారాను, క్యారెక్టర్ ద్వారాను అనేక మందిని దేవుని రాజ్యమునకు వారు నడిపించురుగాక. ఉత్థానమగదమును నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మీ కనికరమును చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకునము. ప్రభువా, ప్రపంచారంభము నుండి ఈ రోజు వరకు నీ నామం పేరట చనిపోయిన వారి ఆత్మలందరినీ ఉద్ధరణ స్థలము నుండి రక్షించి మీ అక్షయ సౌభాగ్యమునకు వారసులుగా చేయమని ప్రార్థిస్తున్నా. చనిపోయిన మా అమ్మ నాన్న ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తున్నాను ప్రభువా.
అలాగే కరోనా మహమ్మారి వలన ఎంతోమంది చనిపోయి ఉన్నారు. వారి ఆత్మలకు రక్షణ ప్రసాదించండి. వారి కుటుంబ సభ్యులను ఓదార్చండి. పాపులకు మారు మనసు దయచేయండి. పాపిష్టి మనుషులకి పాపబోధం కలిగించండి. చెడు అలవాట్లకి గురి అయిన వారికి చెడు స్నేహితుల సంబంధము ద్వారాను స్నేహం ద్వారాను గుడ్డి వాళ్ళగా తిరుగుతున్న వారికి మంచి బుద్ధిని జ్ఞానం అనుగ్రహించండి ప్రభువా. ఈ వాక్యమును ఆలకిస్తున్న వారు అలాగే ఈ ఆన్లైన్ ప్రోగ్రామిని వింటూ ఉన్నవారు నీ ఆత్మ వల్ల ప్రభావితం అవ్వబడునుగాక. మరి ముఖ్యంగా ఈనాడు ఈ యొక్క ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేసినటువంటి ఎస్ ఎన్నారెడ్డి కుటుంబాన్ని, వారి కుటుంబ సభ్యుల ప్రార్థన విన్నపాలను మీ బంగార సన్నిధికి చేరినట్లుగా చేయమని ప్రార్థిస్తున్నాం. ఏ ఉద్దేశం కోసం ఈ యొక్క బలిని స్పాన్సర్ చేసి ఉన్నారో ఆ కార్యములన్నీ కూడా ఏ సునామములో జరుగునుగా కాని ప్రార్థిస్తున్నాం. దేవా, మా టీం మెంబర్లో ఉన్నటువంటి 360 కుటుంబాలను ఆ కుటుంబ సభ్యులందరినీ జ్ఞాపకం ఉంచుకుని వారిని దీవించి ఆశీర్వదించండి. మా ప్రార్థన సాయం కోరిన వారందరినీ దీవించండి. ఇటు వాన్ మసీ సెంటర్లో ఈ యొక్క కార్యక్రమాన్ని జరగటానికి చేయటానికి మాకు సహాయం చేస్తున్న వారందరినీ వారి కుటుంబాలను కన్నెపెట్టుకుని దీవించి ఆశీర్వదించమని ఈ మా ప్రార్థనలన్నింటినీ మా నాథుని యేసుక్రీస్తు పరిశుద్ధమైన గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. నాతో కలిసి రెండు చేతులు పైకి లేపి, ఆ త్రిత్వయుగ దేవుడు నిత్య నివాసానికి మరణి చేర్చు వాడిని స్తుతిస్తాం, ఆరాధిస్తాం. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వర పరిశుద్ధాత్మతో ఏకమై ఉండు మీకు యుగ యుగములో గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక. రెండు చేతులు పైకి లేపి ఆ భగవంతుని తండ్రి అని పిలిచు స్వతంత్రముతో ప్రార్థిద్దాం. పరలోకమందున్న మా యొక్క తండ్రి, నీ నామం పూజింపబడినగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరునుగాక. నానాటికి కావలసిన మా అనుదిన ఆహారము నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి. మమ్మను శోధనయందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మరి ముఖ్యంగా నరకాగ్ని నుండి, సైతాన కుతంత్రాల నుండి, శోధన బలహీనతల నుండి, అన్ని విధమైనటువంటి చెడు సంబంధాల నుండి, చెడు అలవాట్ల నుండి, పాపపు బంధకాల నుండి ఈ మాసంలో పాల్గొంటున్న వారందరినీ కూడా విడిపించమని ప్రార్థిస్తున్నాం. మే మోక్ష ఆనందమును మా రక్షకుడును యేసుక్రీస్తు రెండవ ఆగమను నిరీక్షించుచుందుము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని సమాధానం మీకు వసకొచ్చున్నానువని మీ అప్పవసతో వచ్చించిన ప్రభుని యేసువ, మా పాపములను మా బలహీనతలను పాటింపగా ఈ బిడ్డలందరి విశ్వాసమును భక్తి క్రియలను కటాక్షింపము. మీ చిత్త ప్రకారం వీరందరికీ వీరి కుటుంబాలకు నిజమైన శాంతిని సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా. ఆమేన్. యేసు క్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండునుగాక. నీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు యేసు క్రీస్తు శాంతి సమాధానము తెలుపుకుందాము. సర్వీశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు దయచూపము. సర్వీశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు దయచూపము. సర్వీశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము.
ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో నీ శరీర అవయవాలలో ఒక్కదాన్ని కొలిపోవుట నరకాగ్నికి గురి అవ్వటం కంటే నీకు మేలు అని బోధించిన యేసుక్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు ఆహ్వానింపబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రును కాను, కానీ నీవు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునుగాక. ఆమేన్. దైవ జనమాయే సునివిందుకు ఓ పరుగులు తీరే మహిమను పొంద ఆ ప్రేమ విందుకు జీవాహారమా క్రీస్తుని రక్తమా మా జీవన పానమా ప్రార్థించుదము. ప్రభువైన దేవ, ఎంతో భక్తితో విశ్వాసముతో మేము నిర్వహించిన ఈ పరిశుద్ధ బలి పూజ మీకు స్వీకార్యమగునుగాక అని ప్రార్థిస్తూ ఉన్నాం. ప్రతిరోజు మాసులో పాల్గొని నీ దివ్య శరీరాన్ని స్వీకరించి వాక్యాన్ని ఆలగిస్తున్నటువంటి ఈ బిడ్డలు ఇహలోక జీవితములో సైతాన్ను కలిగించు అన్ని విధముల కుతంత్రాల నుండి రక్షింపబడుదురుగాక. వారిని కృప ఆదుకుందురుగాక. ఈ నిత్య నివాసములో నీ వాగ్దానం చేసినటువంటి అక్షయ సౌభాగ్యములో వారు ప్రవేశించినట్లుగా వారిని నీ కృపతో నడిపించమని ప్రార్థిస్తూ ఉన్నాం. దేవా, నరకము అనేటువంటి వాస్తవము ఆ నిజ సత్యం తెలుసుకుని దైవ భయముతోనూ దైవ భక్తితోనూ నీకు అనుకూలమైనటువంటి జీవితం ఈ బిడ్డలు జీవింతురుగాక. ఈనాడు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసినటువంటి కుటుంబాన్ని దీవించి ఆశీర్వదించండి. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ మిమ్మందరినీ సదా దీవించి కచ్చి కాపాడి రక్షణ మార్గములో నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, ఈనాడు ఈ యొక్క మాసనే స్పాన్సర్ చేసినటువంటి ఎస్ఎన్ఆర్ రెడ్డి కుటుంబానికి డివైన్ మర్సీ సెంటర్ తరపున బెన్నీ ఫాదర్ స్పెషలీ మీకు థ్యాంక్స్ తెలియజేస్తూ ఉన్నాను. దేవుని రక్షణ సువార్త ప్రచర్యలో మీరు భాగస్థులుగా మారారు. ఆయన నామ పేరిట మీరు చేసినటువంటి ఈ కార్యానికి దేవుడు 7 రెట్లు ప్రతిఫలము మీకు ప్రసాదించునుగాక. ఆమేన్. ప్రియులారా, ఈ యొక్క వీడియోని ఈ యొక్క మంచి సందేశాన్ని మీరు అనేక మందికి మీరు పంపించండి.
కేవలము మీ మొబైల్ ఫోన్లో ఉన్న కాంటాక్ట్స్కి మీరు ఈ యొక్క వాక్యాన్ని పంపించటం ద్వారా మీరు కూడా సువార్త పరిచర చేస్తూ ఉన్నారు. మీరు రక్షణ సందేశాన్ని ఇంకొక మందికి అందిస్తూ ఉన్నారు. ఒక కుటుంబమైన ఒక వ్యక్తి అయినా మారు మనస్సు పొంది రక్షణ సౌభాగ్యములు ప్రవేశిస్తే ప్రియులారా, ఆ వ్యక్తి యొక్క ఆ కుటుంబ సభ్యుల ఆత్మలను కాపాడే బిడ్డగా నువ్వు మారుతావు. దేవుడు మీ మంచి మనసును దీవించునుగాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ అబండెంట్లీ మిమ్మల్ని బ్లెస్ యూ.